ตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัฒน์ รูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัฒน์ สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ตั้งแต่เวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของท่านอาจารย์พระครูอภิวัฒนวิกรม ของสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ทุกวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งช่องทางสุดท้ายนี้ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย สาธุชนท่านผู้ฟัง วันนี้เฮาปะกั๋นในบรรยากาศตี้อุณหภูมิสูงขึ้น อันนั้นหมายความว่าร้อนขึ้น แล้วก็หมอกควันไฟป่าเริ่มเยอะขึ้น เริ่มนักขึ้น เบื้องต้นต้องรณรงค์หื้อญาติโยมทั้งหลายนั้นงดเผาเศษซากทางการเกษตร ใบไม้ กิ่งไม้ ต้นหญ้า เพื่อหื้อ อันแรกคืออากาศบริสุทธิ์ และอันตี้สองนะ หื้อแปรสภาพวัสดุอุปกรณ์ทางการเกษตรเหล่านั้นเนี่ย เศษซากพืชเหล่านั้นเนี่ย เอามาแป๋นปุ๋ย เพื่อหื้อเกิดประโยชน์นะ ลดภาวะโลกร้อนนะ ซึ่งปี๋นี้จะร้อนนัก แล้งนักนะฮะ ในตะวานี้ก็ฮู้สึกว่าร้อนกั๋นพอสมควรนะ อันนี้เป๋นข่าวเบื้องต้นตี้เอามาอู้มาเอ่ยหื้อท่านผู้ฟังทั้งหลายได้ฟัง ในวันนี้เข้ารายการจ๊าไปเกิ่งชั่วโมงนะ เพราะว่าท่านอาจารย์พระครูอภิวัฒนวิกรมมีข่าวคราวตี้จะแจ้งหื้อญาติโยมได้ทราบนะ เพราะว่าภารกิจศาสนกิจนะ ในช่วงนี้ของครูบาอาจารย์พระเถรานุเถระนั้นมีนักนะฮะ เพราะฉะนั้นต้องประชาสัมพันธ์บอกกล่าวข่าวบุญกั๋นไป ท่านผู้ฟังในวันนี้ก่อนตี้จะเข้าสู่เนื้อหาสาระ ซึ่งในอาทิตย์ที่แล้วเฮาได้อู้เถิงเรื่อง 47 ข้อคิด เปลี่ยนชีวิตหื้อสุขได้ทุกเวลา อู้เถิงข้อตี้ 26 นะ มาเถิงวันนี้คือข้อตี้ 27 ไปจ๋นเถิงข้อตี้ 47 นะฮะ ก่อนตี้จะเข้าสู่เนื้อหาสาระนั้น ท่านผู้ฟัง แหมบ่กี่วันตี้จะเถิงนี้ก็เป๋นวันสำคัญทางด้านพระพุทธศาสนา ในเดือนกุมภาเนี่ย หลายคนก็จ๋ำได้แค่วันเดียว ก็คือวัน 14 กุมภา วันวาเลนไทน์ แต่บ่สามารถจะจ๋ำวันสำคัญทางด้านพระพุทธศาสนาได้ อันนี้ก็เป๋นเรื่องตี้น่าคิดนะ น่าคิดหื้อชาวพุทธเฮาได้มาตระหนักเถิงในวันนี้นะฮะ วันสำคัญของพระพุทธศาสนาวันนึ่ง ในเดือนกุมภาพันธ์เนี่ยก็คือวันมาฆบูชา ท่านผู้ฟัง ในวันมาฆบูชา วันมาฆบูชานี้ก็เริ่ม ปี๋นี้เริ่มวันตี้ 24 กุมภาพันธ์ พุทธศักราช 2567 วันมาฆบูชาเนี่ย ท่านผู้ฟัง ตรงกั๋นกับวันขึ้น 15 ค่ำเดือน 3 ถือว่าเป๋นวันสำคัญทางพระพุทธศาสนาวันนึ่ง สำหรับ ประวัติความเป๋นมานะ อาจจะอู้สั้นกระชับ เพราะว่ามีเนื้อหาสาระอื่นตี้จะอู้เพิ่มเติมกั๋นเนี่ยนะฮะ ท่านผู้ฟัง กำว่ามาฆะนั้นเนี่ย เป๋นจื้อของเดือนสาม ย่อมาจากกำว่ามาฆปุรณมี ก็หมายเถิงก๋านปู๋จาพระในวันเพ็ญก๋างเดือนมาฆะ ต๋ามปฏิทินของอินเดีย ทีนี้ท่านผู้ฟัง มันก็มีความสำคัญก็คือ วันมาฆบูชาเนี่ยเป๋นวันตี้พระพุทธเจ้าเฮาแสดงโอวาทปาติโมกข์แก่พระสงฆ์เป๋นครั้งแรก หลังจากตรัสรู้มาเป๋นเวลา 9 เดือน ซึ่งหลักคำสอนนี้เป๋นหลักก๋าน แล้วก็วิธีก๋านปฏิบัติต่างๆ หากจะสรุปหื้อย่อสั้นๆ ก็คือ บาปเว้น เน้นบุญ เลิกขุ่นใจ๋ มาฆบูชาเฮาก็กึ๊ดเถิงบาปเว้น เน้นบุญ เลิกขุ่นใจ๋นะฮะ ทั้งนี้เนี่ย ท่านผู้ฟัง ในวันมาฆบูชาเนี่ย ได้เกิดเหตุอัศจรรย์ขึ้นพร้อมๆ กั๋นเถิงสี่อย่าง มีอะหยังพ่อง อย่างแรกก็คือวันนั้นเนี่ย ตรงกับวันเพ็ญขึ้น 15 ค่ำเดือน 3 ซึ่งพระจันทร์เสวยมาฆฤกษ์ เป๋นวันมาฆบูชา อันตี้สอง มีพระสงฆ์จ๋ำนวน 1,250 รูป มาประชุมกั๋นโดยบ่ได้นัดหมายตี้วัดเวฬุวัน เมืองราชคฤห์ แคว้นมคธ เพื่อสักการะพระพุทธเจ้า อันตี้สาม พระสงฆ์ตี้มาประชุมทั้งหมดล้วนแต่เป๋นพระอรหันต์ แล้วก็เป๋นพระสงฆ์ตี้ได้อภิญญาหก อันตี้สี่ คือพระภิกษุสงฆ์เหล่านั้นได้ฮับก๋านบวช หรือว่าอุปสมบทโดยตรงจากพระพุทธเจ้านะ ตี้ฮ้องก๋านบวชอย่างอี้ว่า เอหิภิกขุอุปสัมปทา นะฮะ และเพราะเกิดอัศจรรย์สี่ประก๋านข้างต้น ท่านผู้ฟัง ก็ทำหื้อวันมาฆบูชาเนี่ย ฮ้องแหมจื้อนึ่งว่าเป๋นวันจาตุรงคสันนิบาต ซึ่งกำว่าจาตุรงคสันนิบาตนี้ มีความหมายต๋ามก๋านแยกศัพท์นะ ออกเป๋นสามส่วน ท่านผู้ฟัง จาตุระก็แปลว่าสี่ องคะก็แปลว่าส่วนนะ สันนิบาตก็แปลว่าก๋านประชุม ดังนั้น จาตุรงคสันนิบาตจึงหมายความว่าก๋านประชุมด้วยองค์สี่นั่นเองนะ ทั้งนี้วันมาฆบูชาก็ถือว่าเป๋นวันพระธรรม ขณะตี้วันวิสาขบูชาถือว่าเป๋นวันของพระพุทธนะ แล้วก็วันอาสาฬหบูชาเนี่ยเป๋นวันของพระสงฆ์นะฮะ อันนี้ก็เป๋นคร่าวๆ ตี้อู้เอ่ยกั๋นเถิงเรื่องมาฆบูชานะ เพราะว่าเวลามีจ๋ำกัดนะ แล้วก็เพื่อหื้อญาติโยมได้เข้าใจ๋กั๋นง่ายๆ เอากั๋นง่ายๆ ก็คือว่า มาฆบูชา บาปเว้น เน้นบุญ เลิกขุ่นใจ๋ เอาอย่างอี้นะฮะ ทีนี้ท่านผู้ฟัง มีแหมข่าวบุญนึ่ง ตี้จะมาหื้อญาติโยมได้ร่วมอนุโมทนา เนื่องด้วยว่าขณะนี้เนี่ยก่ำลังระดมทุนนะ สร้างห้องน้ำนะ หรือว่าสร้างห้องสุขาไว้ในพระพุทธศาสนา ซึ่งวัดวาอาราม สถานที่ท่องเที่ยว หรือว่าสถานที่ตี้คนไปกั๋นนักกั๋นหลายเนี่ย ห้องน้ำเป๋นสิ่งสำคัญนะฮะ ตี้ผ่านมาตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ มีผู้คนเข้าออกนักหนาจารี แล้วก็ห้องน้ำตี้มีอยู่ 11 ห้องเนี่ย มันบ่เพียงพอต่อก๋านรองรับผู้คนในก๋านจะใจ๊นะ ก็เลยดำริสร้างขึ้นมานะฮะ ก็จะสร้างจ๋ำนวนห้าห้อง ต่อจากอาคารกุฏิเรือนพักสามเณร ราคาห้องละ 68,000 บาทนะ รวมค่าก่อสร้างทั้งสิ้นก็อยู่ตี้ 341,981 บาท 40 สตางค์ ญาติโยมท่านผู้ฟังตี้มีจิตศรัทธาก็สามารถทำบุญ ร่วมทำบุญได้ต๋ามก๋ำลังศรัทธา เพื่อสำหรับใจ๊ในก๋านปลดทุกข์และก็สร้างสุขแก่ผู้มาร่วมทำบุญ และก็ร่วมทำกิจกรรมต่างๆ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ตี้ผ่านมาก็มีญาติโยมร่วมทำบุญมาประมาณ 24 ท่านนะ ก็ได้ยอดปัจจัยอยู่ตี้ 23,099 บาทนะฮะ ก็มีคุณโยมชฎาพร อุมอง คุณโยมณัชชาพัฒน์ ลาจันทึก ครอบครัวหมอยา แล้วก็ครอบครัวจารุสวัสดิ์ คุณโยมณัฐพัฒน์ ศรีรินทร์ คุณโยมณัฐพงษ์ อบแก้ว คุณโยมสุจิกา ภูมิโคกรัก คุณโยมภูวนัท อินทราชัย คุณแม่สุบิน ชนะสงคราม คุณโยมกรรณิกา และคุณโยมสาริกา พิญโญ คุณโยมกมลพร สุขร่องช้าง คุณโยมวิภาดา วิบูลย์พันธ์ คุณโยมณัฐทินี ธีระคำ คุณโยมนุชนรี มณีศรี คุณโยมสุจีน จันทวงศ์ แม่จันเรือนใสนะ คุณโยมลัคนา บุญมาเทพ คุณแม่ลิ โปธาคำ แม่กาบแก้ว ศรีอินทร์แก้ว แม่สมใจ ปีบ้านใหม่นะ คุณแม่อำพร เทพพรหมวงศ์ แม่บัวลอย อินตะขัน คุณมยุรี ยะสืบนะ แม่เพ็ญ คำเคลื่อน คุณสุพิชา ชุมภูสืบนะฮะ ญาติโยมท่านผู้ฟังตี้ฟังอยู่ ก็เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ มาฮ่วมบุญกั๋นนะฮะ สำหรับท่านตี้มีเวล่ำเวลาจะมาแวะมาแอ่วหากั๋น ต้องโทรนัดหมายเหียก่อน เพราะว่าพระอาจารย์วันนั้นวันนี้เวลานั้นเวลานี้อยู่ก่อเอนะ ถ้าอยู่จับกั๋นก็มาร่วมทำบุญกั๋นได้ แต่สำหรับท่านใดตี้มีภารกิจก๋านงานนักหลาย บ่สะดวกจะเดินทางมา ก็สามารถร่วมทำบุญได้ตี้บัญชีเงินฝากของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ได้ ก็จื้อบัญชีคือตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เป๋นธนาคารกรุงไทย สาขาประตูชัย หมายเลขบัญชี 5360755318 หมายเลขบัญชี 5360755318 อันนี้ก็เอามาหื้อญาติโยมได้ร่วมอนุโมทนา แล้วก็ได้ร่วมทำบุญด้วยกั๋นนะฮะ ก็จ๋ำเป๋นท่านผู้ฟังห้องน้ำ มันบ่ค่อยปอใจ๊ ก็มาฮ่วมสร้างฮ่วมแป๋งกั๋น ต๋อนนี้ได้ 20,000 กว่าบาทอยู่ ก็จะใจ๊อยู่ประมาณ 341,981 บาท 40 สตางค์ ต๋อนนี้ฮอมได้อยู่ 23,099 บาท ก็แหมนักแหมหลายอยู่เน่อท่านผู้ฟังเน่อ นะฮะ เอาละท่านผู้ฟัง ต๋อนนี้เข้ามาสู่เนื้อหาสาระนะ ของเฮาในวันนี้ ได้อู้เอ่ยกับท่านผู้ฟังค้างไว้เถิงเรื่องข้อคิดเปลี่ยนชีวิตนะ หื้อสุขได้ทุกเวลา ในอาทิตย์ตี้ผ่านมาก็อู้ไปแล้วจ๋ำนวน 26 ข้อ ข้อสุดท้ายนี่ก็คือก๋านเป๋นตั๋วของตั๋วเก่า คือความสุขตี้แท้จริง ฮู้จักแล้วก็ยอมรับตั๋วเอง เป๋นก๋านสร้างสุขนะฮะ ในวันนี้จะเริ่มข้อตี้ 27 ไปจ๋นเถิงข้อตี้ 47 ในเวลาอันมีอยู่น้อยนิดนี้นะฮะ ข้อตี้ 27 ท่านผู้ฟัง เปิ้นบอกว่า ความสุขคือก๋านใจ๊ชีวิตหื้อเต๋มตี้นะ ความสุขนี่นะ คือก๋านใจ๊ชีวิตหื้อมันเต๋มตี้ ใจ๊ชีวิตอย่างมีความหมาย แล้วก็ม่วนสนุกสนานนะ ทุกอย่างตี้เฮาได้ทำ พอเกิดมาเฮาบ่ได้เป๋นตุ๊กข์ลู่เนาะ คือเกิดมาเฮาก็แสวงหาความสุข ปรารถนาความสุข แล้วชีวิตตี้เฮามีอยู่เนี่ย มันจะหื้อมันตุ๊กข์เนี่ยหยังเนาะ มันก็ต้องเต๋มไปด้วยความสุข เพราะฉะนั้น ความสุขคือก๋านใจ๊ชีวิตหื้อมันเต๋มตี้ เต๋มตี้ในตี้นี้ก็คือทำหื้อมันเต๋มตี้อะ ในกำสอนของนักปราชญ์โบราณ หรือแม้แต่พระพุทธเจ้าเฮาเองก็ดีนะ เปิ้นก็บอกว่าหื้อกึ๊ดว่า ก๋านตี้เฮาเยียะก๋านวันนี้ กึ๊ดเหียว่ามันเป๋นวันสุดท้ายของชีวิต เฮาจะต้องทำหื้อมันดีนะ หรืออู้กั๋นหื้อมันชัดขึ้น ก็คือเยียะหื้อมันเต๋มตี้นะ บ่ใจ้ว่าเยียะเยาะๆ แยะๆ เยียะเหมือนไฟไหม้ฟางนะ เยียะบ่ล่องต้องแต่งนี่เนาะ ภาษากำเมืองเฮานะ เพราะฉะนั้นต้องเยียะหื้อมันเต๋มตี้นะ เอาเถิงตี้สุดอะ หื้อมัน ได้มรรคได้ผลนะ อันนี้คือข้อตี้ 27 นะฮะ ข้อตี้ 28 ท่านผู้ฟัง เปิ้นบอกว่าสัมผัสธรรมชาติ สัมผัสความสุข ในข้อนี้เนี่ยก็หมายความว่า หื้อเฮาเนี่ยหาเวลาอยู่กับธรรมชาติ เปื้อเติมเต็มความสุขหื้อกับตั๋วเก่า ตี้จริงมันก็เป๋นอย่างอั้นท่านผู้ฟัง เวลาเฮาเยียะก๋านทำงานอยู่เนี่ย มันนักหนาจารีกับเรื่องนั้นเรื่องนี้ คนนั้นคนนี้ ปี้คนนั้นเป๋นอย่างอั้น หัวหน้าคนนี้เป๋นอย่างอี้ มันดูวุ่นวายหลายอย่างหลายเรื่อง อี่น้องคนนั้นเป๋นอย่างอั้นอย่างอี้ งานก็นักหลาย มาทับมาถมกับเฮาเนี่ย อะหยังก็เฮาเนี่ย นี่เนาะ ทีนี้ เฮาจะต้องหาเวลาวันเสาร์วันติ๊ด หรือวันหยุดนักขัตฤกษ์ ไปนะ ไปแอ่วอุทยาน ไปผ่อน้ำ ผ่อห้วย ผ่อป่า ผ่อดอย หื้อมันจื้นใจ๋ไว้เนี่ย เหมือนกับไปชาร์จแบตเตอรี่ เหมือนแบตเตอรี่เฮามันจะเสื่อมนะ พลังงานมันจะน้อยลงอะ มันบ่เต็มนะ เพราะฉะนั้นไปชาร์จแบตเตอรี่ อาตมาภาพเป๋นอย่างอั้นเหมือนกั๋นนะ มีเวลาบางเดือนเนี่ยก็ไป ลำปางนี่ก็มีตี้อุทยานแห่งชาติแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางลอ ไป จะได้ไปอย่างนักอะนะฮะ ไปก็ขึ้นไปแอ่วผ่อน้ำตกนะ เอานั่งแจ้ เอาเท้าแช่น้ำ นั่งกึ๊ดนั่งกอย ภาวนาไปลอ สงบจิตสงบใจ๋ โอ้ มันก็มีพลังเฮ้ย ท่านผู้ฟัง มันทำหื้อเฮานั้นมีความฮู้สึกอิ่ม มีความฮู้สึกเต็มนะ อันนี้คือก๋านสัมผัสธรรมชาตินะ สัมผัสความสุข เพราะฉะนั้นท่านผู้ฟังก็หาเวลานะ ไปอยู่กับธรรมชาติพ่อง เพื่อเติมเต็มความสุขหื้อกับตั๋วเก่านะ อันนี้คือข้อตี้ 28 นะฮะ ข้อตี้ 29 ท่านผู้ฟัง เปิ้นบอกว่า ความสุขคือก๋านมีสุขภาพจิตตี้ดี ความสุขคือก๋านมีสุขภาพจิตตี้ดี ท่านผู้ฟัง จ๋ำเป๋นอย่างยิ่งตี้เฮาจะต้องดูแลสุขภาพจิตหื้อเข้มแข็ง เป๋นสิ่งสำคัญ เพราะว่าสุขภาพจิตตี้เข้มแข็งเนี่ย คือทำขวัญหื้อมันแข็งเนี่ย มันจะเป๋นต้นทางของก๋านเติบโต ก๋านประสบความสำเร็จในทุกเรื่องทุกอย่าง แต่ถ้าสุขภาพจิตบ่ค่อยดี จิตหลุนี่เนาะ สุขภาพจิตบ่ค่อยแข็งแรงเนี่ย ขวัญอ่อนเนี่ย มันก็จะทำหื้อเฮาท้อแท้ท้อถอย บ่มีพลังในก๋านจะขับเคลื่อนหื้อชีวิตมันเดินไปตังหน้า เพราะฉะนั้นต้องสร้างสุขภาพจิตหื้อดี ก๋านสร้างสุขภาพจิตหื้อดีเนี่ย คือก๋าน อันแรกอะ ก็คือก๋านมองโลกต๋ามความเป๋นจริง พระพุทธเจ้าใจ๊กำว่า ยถาภูตญาณทัสสนะ จะต้องยถาภูตญาณทัสสนะ มองโลกต๋ามความเป๋นจริง คือหันโลกทั้งใบเนี่ย แล้วก็สิ่งทั้งหลายทั้งปวงตี้อยู่บนโลกนี้ว่า มันตกอยู่ในกฎของไตรลักษณ์ ก็คืออนิจจัง ความบ่มั่นบ่เตี้ยง ทุกอย่างอะบ่มั่นคง บ่เตี้ยงแท้แน่นอน ฮู้ความเหงี่ยงเปปัง อนิจจัง ทุกขัง คือความทนอยู่ในสภาพเดิมได้ยาก บ่มีอะหยังเป๋นอย่างเดิม มันเปลี่ยนแปลง มันไม่เหมือนเดิมนะ ทุกขังนะ มันบ่เหมือนเก่า มันเปลี่ยนแปลงแน่นอน อนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่สามารถตี้จะบังคับบัญชาได้ สิ่งทั้งหลายทั้งปวงบนโลกนี้ รวมไปจ๋นเถิงตั๋วเฮาเองนะ มันบ่ใจ้ตั๋ว บ่ใจ้ต๋นดอก แล้วก็มันบ่สามารถตี้จะบังคับบัญชาได้ อันนี้คือยถาภูตญาณทัสสนะ ก๋านมองโลกต๋ามความเป๋นจริง แต่ปัญหาของเฮาเนี่ยก็คือมองโลกต๋ามอยากจะหื้อมันเป๋น นะ คืออยากจะหื้อโลกมันเป๋นดั่งใจ๋เฮาอะ อันนี้คือมองโลกแบบมิจฉาทิฏฐินะ ปี้นั้นยังบ่เป๋นอย่างอั้น อ้ายนั้นยังบ่เป๋นอย่างอี้ น้องคนนั้นยังบ่เยียะอย่างอั้น ลุงคนนี้ยังบ่เยียะอย่างอี้ แล้วไปเยียะแหมอย่างนึ่งเยียะ อันนี้คือก๋านมองโลกต๋ามตี้เราอยากจะหื้อมันเป๋น โอ้ ถ้าคนอย่างอี้นี่นะ ท่านผู้ฟัง หรือว่าถ้ามองอย่างอี้นี่นะ มันจะทำหื้อเฮานั้นเป๋นตุ๊กข์ลู่ มันจะทำหื้อเฮาสุขภาพจิตหลุ สุขภาพจิตเสีย เพราะว่ามันบ่ได้ดังใจ๋อะ แต่ว่าถ้าเฮามองโลกต๋ามความเป๋นจริง อ๋อ มันเป๋นอย่างอี้ดู มันก็ปกติ มันก็ธรรมดา ตถตา นะ เป๋นเช่นนั้นเอง นี่ลอ เฮามองอย่างอี้ เฮาก็จะมีความสุข และแหมอย่างนึ่งเนี่ย ความสุขคือก๋านมีสุขภาพจิตตี้ดี ก๋านดูแลสุขภาพจิตหื้อเข้มแข็งเนี่ย มันทำได้อันนึ่งก็คือพยายามตัดเรื่องของอารมณ์ตี้มันขุ่นมัว ความปฏิฆะขุ่นเคืองต่างๆ ในจิตใจ๋ของเฮาหื้อมันลดลง ก็ต้องท่องคาถาอันนี้ท่านผู้ฟัง รื่นเริงบันเทิงใจเป็นกำไรของชีวิต วันไหนที่หงุดหงิดเป็นชีวิตที่ขาดทุน รื่นเริงบันเทิงใจเป็นกำไรของชีวิต วันไหนที่หงุดหงิดเป็นชีวิตที่ขาดทุน มันจะต้องกึ๊ด มันจะต้องมองโลกอย่างนี้ มันจะทำหื้อเฮานั้นมีสุขภาพจิตตี้ดี นะ สุขภาพจิตตี้ดีเนี่ย มันก็นำมาซึ่งสุขภาพก๋ายดีเหมือนกั๋น สุขภาพจิตดีตั๋วชี้วัดอันนึ่งก็คือก๋านนอนหลับต๋ามปกติ แต่วาเนี่ย นะ หื้อโยมไปส่ง ไปทำธุระ ก็อู้กั๋นในรถ โยมก็บอกว่า เถิงวันนี้มีงานนักงานหลายนะ นอนก็บ่หลับ สะดุ้งตื่นขึ้นมาก็กึ๊ดว่าจะเยียะอะหยังก่อน เยียะอะหยังหลัง หนึ่ง สอง สาม สี่ ห้า อี้เนาะ โอ้ อิด อาตมาภาพก็เลยบอกว่า โยมจะต้องเยียะจิตหื้อเหมือนกับลิ้นจักรนะ เหมือนกับนโปเลียนโบนาปาร์ต กษัตริย์ในสมัยตะก่อนของฝรั่งเปิ้น เปิ้นบอกว่าต้องเยียะจิตหื้อเหมือนลิ้นจักร ลิ้นจักรมันมีหลายจ้อง มันเรียงกั๋นตั้งแต่ลุ่มเถิงบน บนเถิงลุ่ม ถ้าเฮาเปิดจั๊นตี้นึ่งละไว้ เฮาก็บ่สามารถจะเปิดจั๊นตี้สองได้ หรือเปิดได้ เฮาก็บ่สามารถจะผ่อจะกอยของในจั๊นตี้สอง จั๊นตี้สาม จั๊นอื่นๆ ตี้เปิดออกมาพร้อมกั๋นได้ มันอันใดอันนึ่ง ทีนี้เมื่อเปิดออกมาแล้ว เฮาจะต้องยู้กลับไปตี้เดิม มันก็เหมือนกับชีวิตอะ เติงเวลาเมื่อคืน 4 ทุ่มอี้เนาะ หลับบ่เกิน 4 ทุ่มนะ ตื่นตี 5 ตื่นตี 4 เถิงเวลา 4 ทุ่มปุ๊บ ต้องยู้ลิ้นจักรทั้งหมดเข้าไปในตี้เดิมของมัน เก็บ ปิดนะ ปิดสวิตช์ หลับ แล้วดึงลิ้นจักรขึ้นมาปุ๊บ ก็มากึ๊ดใหม่นะ มันอย่างเงี้ย มันจะสามารถตี้จะทำหื้อเฮานั้นได้พักผ่อนได้ แต่ถ้าบ่ปิดลิ้นจักรนี่นะ มันก็บ่สามารถจะเปิดช่องอื่นได้ เหมือนกั๋นกับก๋านนอนบ่หลับนะ ถ้าคิดเรื่องนั้นเรื่องนี้ไปสะปะสะเปด เป๋นปรุงแต่ง เป๋นฟุ้งซ่านเนี่ย นอนบ่หลับเนี่ย ตื่นเจ๊ามาเนี่ย ต๋าดำคึลึ ขอบต๋าดำคึลึเหมือนหมีแพนด้า เสร็จแล้วมันจะอารมณ์บ่ดีเนอะ ท่านผู้ฟัง อารมณ์บ่ค่อยดีนะ มันจะเครียด มันจะเยียะอะหยังเป๋นวุ่นวะวุ่นวาย มันนอนบ่หลับ มันเครียดนะ เพราะฉะนั้นต้อง เปิ้นฮ้องว่า เยียะสมองเหมือนลิ้นชัก เปิดปิดเป๋นเวลานะฮะ มันก็ต้องใจ๊เวลาในก๋านฝึก และสิ่งตี้ดีตี้สุดเนี่ย ฝึกได้ง่ายตี้สุดก็คือก๋านเจริญสติในอิริยาบถนอน เวลาเฮาหลับ เฮาก็หลับหนอ หลับหนอ หลับหนอ บ่ต้องไปสนใจ๋หยัง ดึงจิตมาตี้หลับนะ ฮู้ว่าหลับอยู่อะ หลับหนอ หลับหนอ จ๋นมันหลับไป อันเนี้ยมันจะทำหื้อสุขภาพจิตดีนะ อันนี้คือข้อ 29 นะฮะ ข้อ 30 ท่านผู้ฟัง เปิ้นบอกว่า จะต้องฮักษาความสัมพันธ์ ฮักษาความสุข คือต้องสร้างแล้วก็ฮักษาความสัมพันธ์ตี้ดีกับผู้อื่น เพื่อความสุขตี้ยั่งยืน บางครั้งบางทีก็ต้องยอมพ่องทั้งบางเรื่องบางอย่างนะ บ่ใจ้ว่าเฮาจะเป๋นคนชนะเสมอไป บางเรื่องฮู้ว่าเฮาชนะแน่นอน เฮาถูกแน่นอนเนี่ย แต่บ่เอาตั๋วเก่ามาเป๋นศูนย์กลางของจักรวาลโลก มันจะต้องเป๋นอย่างตี้เฮาว่าเนี่ย มันก็ต้องยอม ภาษาฝรั่งเปิ้นฮ้องวินวินเนี่ย ไปได้ด้วยกัน คนละเกิ่ง แบ่งคนละครึ่ง เอาเกิ่งนึ่ง เปิ้นเกิ่งนึ่ง แต่ถ้าเฮาได้หมด เปิ้นบ่ได้ เฮาสุข เปิ้นตุ๊กข์เนี่ย มันก็จะลำบาก เพราะฉะนั้นต้องฮักษาความสัมพันธ์ เพื่อฮักษาความสุข ฮักษาความสุขตี้มันยั่งยืนกับคนอื่นโตย มันก็อยู่ตี้ ข้อเนี้ยมันอยู่ตี้ก๋านวางตั๋วของเฮาโตย และก๋านวางใจ๋ของเฮาโตย อย่างเฮาไปตี้ทำงานเนี่ย คนในตี้ทำงานก็ด่าเฮาโซะ โซะ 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 ว่าเฮาอย่างอั้นอย่างอี้เนี่ย ถ้าเฮาไปตอบโต้ โดยตี้เฮาบ่ได้กึ๊ดตรึกตรอง บ่เป๋นเหตุเป๋นผลอย่างเนี้ยนะ มันก็ทำหื้อเกิดทะเลาะเบาะแว้ง คนบ่าเก่าเปิ้นจึงบอกว่า ตบมือข้างเดียวมันก็ไม่ดัง นะ สมมุติเฮาไปเยียะก๋านทำงาน เปิ้นก็ด่าเฮาว่าเฮา เฮาก็นิ่งเงียบเหีย เฮาเข้าใจ๋เปิ้นว่า เออ ย้อนผัวเปิ้นถ้าจะด่าก้า ผิดกั๋นกับผัวเปิ้นก้า เนี่ย ครอบครัวเปิ้นถ้าจะมีปัญหาเนาะ ตุ๊กข์ลำบากอะหยัง ก็เลยทำหื้อเปิ้นเครียด ทำหื้อเปิ้นบ่สบายใจ๋ ทำหื้อเปิ้นบ่ม่วนใจ๋ แล้วมาลงกับเฮา แต่เฮานี่ก็เป๋นกระถางรองรับอารมณ์ความรู้สึกของเปิ้น เออ ถ้าคนเป๋นคนตี้มีสติก็จะกึ๊ดอย่างอี้ แล้วก็เงียบ แล้วก็อู้ดีกับเปิ้นเหีย ทำดีกับเปิ้นเหีย เถิงเปิ้นจะฮ้าย เถิงเปิ้นจะลึก เปิ้นจะหลื่น เปิ้นจะอย่างใดก็ต๋าม ปากเจ็บ เฮาก็ดีเปิ้น โอบกอดเปิ้นด้วยความรัก ล่าสามล่านี่นะ บางครั้งบางทีมันอาจจะเปลี่ยนจากอู้บ่ดีมาเป๋นอู้ดีก็ได้ เฮาก็ต้องเข้าใจ๋พื้นฐานในก๋านใจ๊ชีวิตนะ บริบทสังคมครอบครัวของเปิ้นเนี่ย บางทีก็มีปัญหาหนี้สิน มีปัญหานั่นปัญหานี้ เปิ้นก็เครียดอยู่หั้นละ แต่ถ้าเปิ้นว่ามาปุ๊บ เฮาว่าไปปุ๊บ ใส่กั๋นบุ้มบั้มบุ้มบั้มนี่นะ มันก็จะเป๋นเรื่องเป๋นราว เพราะฉะนั้นจะต้องฮักษาความสัมพันธ์ ฮักษาความสุข สร้างแล้วก็ฮักษาความสัมพันธ์ตี้ดีกับผู้อื่นเพื่อความสุขอย่างยั่งยืน หลายคนก็มองว่า เฮ้อ พระอาจ๋ารย์ก็ยังมาอย่างอั้น บ่ตอบโต้สักกำกา อี้เนาะ เฮาก็จะตอบโต้ในเวลาตี้มันเหมาะสมกั๋น ในเวลาตี้เปิ้นบ่โขดบ่เคียด ในเวลาตี้เปิ้นอารมณ์ดีแล้ว อะหยังแล้วนี่ เฮาก็เก็บไว้ บันทึกไว้โลด เถิงเวลามาเฮาก็ เอาปี้ วันนั้นนะปี้ว่าอย่างอั้นอย่างนี้ โอ้ย ข้าเจ้านี่บ่ม่วนใจ๋ห่อ เหีย มันตุ๊กอกตุ๊กใจ๋ มันหยัง แต่ก็เก็บอารมณ์ความฮู้สึกไว้นะ ก็กึ๊ดว่าปี้เนี่ยน่าจะมีปัญหาตี้บ้านตี้จองกับครอบครัวหนี้สินอะหยังอีลุงตุงนังนี่เนาะ ก็เลยบ่ปากเหีย ก็เลยเงียบไปนะ ก็ดีขึ้น ปี้ก็ดีขึ้นเนาะ เหีย วันนี้น้องก็มาอู้นะ หื้อปี้ได้เข้าใจ๋ว่ามันอย่างอั้นอย่างอี้ ถ้ามันบ่เยียะอย่างอี้นะ มันจะดีเน่อ นี่นะ มันก็เป๋นเหตุเป๋นผลตี้ทำหื้อเฮากับเปิ้นเนี่ยอยู่ตวยกั๋นได้ มีความสัมพันธ์ตี้ดี แต่ว่าต่างฝ่ายต่างเจอกั๋น สุมาเต๊อะท่านผู้ฟัง มึงใส่มา กูใส่ไป กูใส่ไป มึงใส่มา อี้นะ ล่าต๋ามล่าจะบุบกั๋น ตี๋กั๋น จะทะเลาะเบาะแว้งกั๋น ขัดแย้งกั๋น บ่ม่วนกั๋นไปนะฮะ อันนี้คือข้อตี้ 30 ข้อตี้ 31 ท่านผู้ฟัง เปิ้นบอกว่าต้องอดทนต่อความยากลำบาก คือก๋านสร้างสุขนะ ต้องอดทนต่อความยากลำบาก คือก๋านสร้างสุข ท่านผู้ฟัง ก๋านเผชิญหน้า และอดทนต่อความยากลำบาก เป๋นก๋านสร้างความสุข เป๋นก๋านสร้างความแข็งแกร่งภายใน และก็ก๋านสร้างความสุขอย่างยั่งยืนนะ ก๋านอดทนเนี่ย ต่อความยากลำบากเนี่ย คือก๋านสร้างสุข บางคนก็บอกว่ามันจะไปอดหยังปะล้ำปะเหลือกับเรื่องอย่างอี้นี่เนาะ ท่านผู้ฟัง คนตี้อดทนเนี่ย คือคนตี้ชนะนะ หยังก็แล้วแต่เต๊อะ ถ้าบ่มีความอดทนเนี่ย ความชนะ หรือว่าก๋านเป๋นผู้ชนะเนี่ย บ่มี แต่ถ้าอดทนได้เนี่ย เฮาจะชนะ ปัญหามันก็มีอยู่แล้วเป๋นปกติ เฮาก็ต้องเจออยู่แล้วเป๋นปกติ แต่เอ็นดูคนตี้บ่อดทน แก้ปัญหาโดยก๋านฆ่าตั๋วต๋าย แก้ปัญหาโดยก๋านไปก่อความรุนแรง ถ้ามีตึงความอดความทนเนี่ย มันก็จะทำหื้อเฮาชนะ มันก็จะผ่านพ้นไป ก็คือจากความรุนแรงมันก็จะลดลงอะ แล้วก็หาตางแก้ไขในภายหลัง อดทนก็เลยเป๋นหัวใจ๋นะ มันมีกำกลอนบทนึ่งตี้เปิ้นบอกว่า จงอดทนฝนทั่งให้ดั่งเข็ม ตุ่มยังเต็มด้วยน้ำที่พร่ำหยด ปลวกยังขนดินกองเท่าบรรพต สิ่งทั้งหมดสำเร็จได้เพราะอดทน แหม ถ้ามีความอดทนนี่มันเน็ตเน่อ มีขันติอะ คือความอดทน แต่บ่าเดี่ยวนี้มันบ่มีแล้วลูกขันติอะ ท่านผู้ฟัง มันมีก้าขันแตก มันมีขันติ สูเยียะได้ ข้าก็เยียะได้ เอี่ย มีความอดทนนะ เพราะฉะนั้นพุทธศาสนาสอนเรื่องนี้ ขันติ ธีรัสสะ ธัมมาลังกาโร ขันติคือเครื่องประดับของนักปราชญ์ คนตี้เปิ้นเป๋นนักปราชญ์ คนตี้เปิ้นเป๋นคนมีความฮู้เนี่ย เปิ้นจะมีความอดทน เพราะความอดทนมันเป๋นเครื่องประดับของนักปราชญ์ คนเป๋นผู้หลักผู้ใหญ่ก็เหมือนกั๋น มันจ๋ำเป๋นจะต้องมีความอด จ๋ำเป๋นจะต้องมีความทน อันนี้คือสิ่งนึ่งตี้เฮาควรมีในสังคมวันนี้ ท่ามกลางความเลวร้ายของเศรษฐกิจ เลวร้ายของก๋านเมือง หลายคนก็ส่ายหัว หลายคนก็ชอบใจ๋กับก๋านเมืองอะเนาะ หลายคนก็ลำบากกับเรื่องของอันรัฐบาลเปิ้นประกาศละ กฎหมายยาบ้ามีไว้ในครอบครอง 5 เม็ด ก็ยับไปบำบัดเหียเป๋นผู้เสพ บ่ใจ้เป๋นผู้ก๊านี่เนาะ ถ้าเกิน 5 เม็ดไปก็ถือว่าเป๋นผู้ก๊า ก็มีความผิดต๋ามกฎหมายในฐานะเป๋นผู้ค้า แต่ว่าถ้ามี 5 เม็ดอยู่ในตั๋วก็ถือว่าเป๋นผู้เสพ ในฐานะเป๋นผู้เสพ มันก็ทำหื้อคนเสพนักขึ้นนะ วันนี้เนี่ยท่านผู้ฟัง หมอจากโรงพยาบาลก็จะมาปรึกษาละนะ แว่วๆ ว่าก็จะมาเตรียมค่ายนะ พระอาจารย์ ค่ายบำบัด บำบัดคนติดยา ในครั้งที่แล้ว ท่านนายอำเภอนะ ท่านปลัดจังหวัด ท่านรองผู้ว่า ก็มาหา มาอู้มาเอย ค่ายบำบัดนะ เสร็จไปแล้วสองรุ่น รุ่นละ 50 คน แล้วก็ 15 วัน มีหน่วยงานอะหยังต่างๆ มา มันก็ได้ผลพ่อง บ่ได้ผลพ่อง เกิ่งๆ นะ 50-50 นะฮะ แต่อันเนี้ยมันจะรุนแรงขึ้น เพราะว่าดูข่าวจากสื่อมวลชน หนังสือพิมพ์ โทรทัศน์ วิทยุ อะหยังต่างๆ เนี่ยก็ออกความรุนแรงของคนตี้เสพ เจ้าเลาะมารัฐบาลเปิ้นประกาศปั๊บเนี่ย ก็มีคนยอกไปละ 3 วัน 3 คืนน่ะนะ สูบ 3 วัน 3 คืนจ๋นปอเฮี้ยนนะ จ๋นปอบ้าบุบถ้วยบุบจ๊อน ทำร้ายร่างกายของคนในครอบครัว แล้ววันนี้ก็มีนักมีหลายนะฮะ อันเนี้ย แต่ว่าอันนึ่งคือมันจ๋ำเป๋นจะต้องมีความอดทนกับมัน มันเกิดขึ้นแล้ว แล้วก็จะต้องหาตางในก๋านแก้ไขปัญหานั้นหื้อมันลดลงได้นะฮะ อันนี้คือข้อตี้ 30 นะฮะ 31 ขออภัย ข้อตี้ 32 ท่านผู้ฟัง เปิ้นบอกว่า ก๋านหาความสุขคือก๋านหยุดหาความสุข ก๋านหาความสุขเนี่ย คือก๋านหยุดหาความสุข ค้นพบความสุขในก๋านยอมรับ แล้วก็เพลิดเพลินไปกับสิ่งตี้เฮามีในต๋อนนี้นะฮะ คือสุขมันเกิดตี้ใจ๋อะ สุขเกิดตี้ใจ๋ มันก็เหมือนบทกลอนบทนึ่ง มันบอกว่า หากเราได้ทุกอย่างดังที่คิด สิ้นชีวิตจะเอาของกองไว้ไหน จะได้บ้างเสียบ้างช่างปะไร กรรมของใครก็ของมันเท่านั้นเอง ความไม่พอใจจนเป็นคนเข็ญ พอแล้วเป็นเศรษฐีมหาศาล จนทั้งนอกจนทั้งในมิได้การ จงริอ่านแก้จนเป็นคนพอ มันก็เหมือนกับกำเนี่ย ตี้เปิ้นบอกว่า ก๋านหาความสุขคือก๋านหยุดหาความสุข ถ้าเฮาปอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้ เฮาก็บ่ตุ๊กข์ แต่ก็บ่ได้หมายความว่าจะไม่ขวนขวายดิ้นรน ก็ทำไป หื้อมันมีทุน เปิ้นฮ้องว่าเอาไว้ใจ๊ในยามฉุกเฉิน มีทุนเอาไปลงทุน มีทุนในก๋านเลี้ยงชีพ มีสามก้อนนี้ ก็ถือว่าปอ ถือว่าจบ อาจจะนักจะน้อยก็แล้วแต่ความต้องการจ๋ำเป๋นของคนนะฮะ อันนี้คือก๋านหาความสุข คือก๋านหยุดหาความสุข มันก็เหมือนกับกำตี้เปิ้นบอกว่า ยิ่งไขว่คว้า ยิ่งแสวงหาก็ยิ่งไกล ยิ่งไขว่คว้า ยิ่งแสวงหาก็ยิ่งไกล มันก็เหมือนกับกำแหมบอกว่า เดิมทีก็ใฝ่หา พอได้มาก็เท่านั้น มันแต๊ มันดูเหมือนมีคุณค่ามีหยัง แต่พอได้มามันก็มองอั้นอะ เดิมทีก็ใฝ่หา แต่บ่กองได้มาก็เต้าอั้นนะฮะ เพราะนั้นเฮาจะต้องมีความสุขกับกำว่าปอ นะ มีความสุขกับกำว่าพอ พอใจในสิ่งที่ตนมี ยินดีในสิ่งที่ตนได้ มันจะเป๋นความสุขที่แท้จริง แต่ในข้อนี้ก็บ่ได้หมายความว่าเฮาจะต้องหยุดแสวงหานะฮะ ข้อตี้ 33 ท่านผู้ฟัง เปิ้นบอกว่า ความสุขคือก๋านเข้าใจ๋ว่าพอดีคืออะไร ความสุขคือก๋านเข้าใจ๋ว่าพอดีคืออะไร ก็คือฮู้จัก และก็ยอมฮับขีดจ๋ำกัดของตั๋วเก่า พร้อมหาความสมดุลในชีวิต นะ ฮู้จักและก็ยอมฮับขีดจ๋ำกัดของตั๋วเอง พร้อมหาความสมดุลในชีวิต ว่าเฮาจะปอดีมอกใด ขนาดของเฮา มาตรฐานของเฮา แล้วอู้กั๋นง่ายๆ ว่ามอกของเฮามันมอกใด เมื่อเฮาฮู้มอกของเฮาว่า อ๋อ เฮาดิ้นรนขวนขวายได้มอกอี้ เฮาก็มีความสุขกับก๋านได้มอกอี้ นะ แต่ถ้าเฮาดิ้นรนขวนขวายนัก เฮาก็มีความสุขนัก นะ เฮาก็ผ่อว่าความพอดีมีเท่าไหร่ อะหยังตี้มันเกินก๋ำลังในก๋านไขว่คว้า นะ อะหยังตี้มันเกินสิ่งตี้เฮาไขว่คว้าไป เฮาก็ปอใจ๋กับสิ่งตี้เฮามีตรงนี้นะฮะ อันนี้คือข้อตี้ 33 ความสุขคือก๋านเข้าใจ๋ว่าพอดีคืออะไร นะ ข้อตี้ 34 ท่านผู้ฟัง เปิ้นบอกว่า ความสุขคือก๋านยอมฮับความจริงของชีวิต ความสุขเนี่ยคือก๋านยอมฮับความจริงของชีวิต คือยอมฮับสภาพความเป๋นจริงของชีวิต และหาความสุขในทุกสถานการณ์ เฮาเป๋นอย่างเอี้ย เฮาอยู่อย่างเอี้ย เฮาก็มีความสุขอย่างอี้ ยอมฮับมัน นะ แล้วก็ยอมฮับความจริงของชีวิตคือ ฮู้และเข้าใจ๋ว่าชีวิตนี้นั้น มันมีก๋านเกิดขึ้นเน่อ มันมีก๋านตั้งอยู่เน่อ มันมีก๋านดับไป อันนี้คือก๋านยอมฮับความจริงของชีวิต นะ เข้าใจ๋ความจริงของชีวิต แล้วก็ยอมฮับความจริงของชีวิต บางคนเกิดมาบนโลกนี้ท่านผู้ฟัง บ่เข้าใจ๋ความจริงของชีวิตว่า ชีวิตมันมีก๋านเกิดแก่เจ็บต๋ายเป๋นธรรมดา อันนี้คือความจริงของชีวิต บ่เข้าใจ๋ นอกจากบ่เข้าใจ๋แล้วก็บ่ยอมฮับความจริงว่า เออ ธรรมดาคนเฮามีเกิดแก่เจ็บต๋าย มีภพมีจาติ มีอยู่มีไป เป๋นเรื่องธรรมดา บ่ยอมฮับความจริงข้อนี้ มันก็เป๋นสิ่งตี้ทำหื้อเกิดความตุ๊กข์เมื่อต้องพลัดพราก เมื่อต้องสูญเสีย แต่ถ้าเฮาเข้าใจ๋ความจริงว่า อ๋อ มันมีมาก็มีไปโล เกิดขึ้นตั้งอยู่ดับไปเป๋นธรรมดา เนี่ย เดี๋ยวมันก็ผ่านไป นี่เนาะ มันก็ทำหื้อเฮานั้นมีความสุขได้นะฮะ อันนี้คือข้อตี้ 34 ท่านผู้ฟัง ข้อตี้ 35 เปิ้นบอกว่า ต้องทำบุญเพื่อสร้างความสุข ทำบุญในตี้นี้คือก๋านหื้อนะ หื้อโดยตี้เฮาเนี่ย บ่หวังผลตอบแทน เป๋นนึ่งในวิธีก๋านสร้างความสุขตี้ยั่งยืนนะ ในก๋านหื้อ ความจริงก็เป๋นอย่างนั้นนะ ในครั้งก่อนเนี่ย ญาติโยมคงจ๋ำได้ อาตมาภาพจวนญาติโยมบริจาคปัจจัย แล้วก็เอาไปหื้อสถานเลี้ยงเด็กกำพร้าตี้ประเทศกัมพูชา บ้านอันจาน แขวงนครธม นะ กรุงเสียมเรียบ ประเทศกัมพูชา โอ้ บ่ากองเอาปัจจัยไปหื้อ เปิ้นก็บอกว่าจะเอาปัจจัยนี้มาแป๋งห้องน้ำ นะ หื้อละอ่อนแม่ญิงเอาไว้อาบ นะ อาจจะเอาไปติดฝ้าเพดานห้องนอนของละอ่อนป้อจาย กั๋นยุงเข้า เนี่ย เฮาฮู้เฮาหันอย่างนั้นแล้วมันก็เป๋นความสุขอะ มันเป๋นความสุข มันทำหื้อเฮาสบายใจ๋โล ทำหื้อเฮาสุขใจ๋ แล้วก็ช่วงนี้ก็ก่ำลังระดมทุนไปเปลี่ยนห้องน้ำจากโถนั่งยองๆ ก๋ายเป๋นโถชักโครกหื้อกับคนเฒ่าอยู่สองหลัง แต่ว่านี่ศาลาก็มาหาละ อู้เอ่ยรายละเอียดกั๋นละ นะ จากตี้อู้กั๋นง่ายๆ เนี่ยก็บานป๋ายอยู่ ต้องตุบ ต้องบุบ ต้องเปลี่ยนจากโถยองๆ เนี่ยนะ มาเป๋นโถชักโครก คนเฒ่าสองหลัง บ้านสองหลัง ตี้มีป้อจายแม่ญิงอยู่ อายุก็ 70 ป๋ายแล้วอะนะฮะ นั่งโถยองๆ เนี่ยนั่งลำบากมาก แต่ถ้าเป๋นโถชักโครกนะ เปิ้นก็จะนั่งสบายนะ อย่างเงี้ยมันเป๋นความสุขนะ ได้หื้อ เดี๋ยวลองศาลาแป๋งเสร็จแล้วนะ ก็จะไปมอบหื้อเปิ้น หื้อเปิ้นได้ใจ๊ประโยชน์ในก๋านเข้าห้องน้ำนะ จากโถนั่งยองๆ เป๋นโถชักโครก มันก็เป๋นความสุขนึ่งตี้เอามอบหื้อกับคนอื่น แต่ว่านี่ก็เล็งไว้ว่าบ้านสบเติ๋น ซึ่งเป๋นตี้ตั้งของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย มีคนตี้ลำบากยากเข็ญแต๊ๆ กี่คนนี่เนาะ อสม. แล้วก็ อบต. เปิ้นก็บอกว่าต๋อนนี้มีห้าคน ห้าคนปุ๊บก็ ต๋อนนี้ก็ก่ำลังรวบรวมเรียบเรียง ไข่ไก่ห้าชุด ห้าแผง ข้าวห้ากระสอบ น้ำดื่ม น้ำมันพืช น้ำปู๋ น้ำป๋า อะหยังต่างๆ นี่นะ เพื่อตี้จะเอาไปมอบหื้อเปิ้น อันนี้คือก๋านทำบุญ แล้วมันสร้างความสุขอะนะ ความสุขตี้เกิดจากก๋านตี้คนฮับเปิ้นได้ในสิ่งตี้เปิ้นต้องก๋าน มันเป๋นความสุขตี้มันบ่หวังผลตอบแทนใดๆ บ่ต้องเอามาหื้อมาเยียะมาหยังอะ มันเป๋นความสุขตี้เกิดจากก๋านหื้อ เป๋นความสุขตี้เกิดจากก๋านเสียสละ ได้ชำระใจ๋หื้อมันปราศจากความโลภ ปราศจากความโกรธ ปราศจากความหลงนะ อันนี้คือทำบุญสร้างสุข ข้อตี้ 35 ท่านผู้ฟัง ข้อตี้ 36 เปิ้นบอกว่าความสุขคือก๋านเรียนรู้ที่ไม่สิ้นสุด ความสุขคือก๋านเรียนรู้ที่ไม่สิ้นสุด ก๋านเฮียนฮู้อย่างต่อเนื่องเนี่ย เปิดโอกาสใหม่ๆ แล้วก็เพิ่มความสุขในชีวิตเฮาได้ ท่านผู้ฟัง เฮาได้เฮียน เฮาได้ฮู้ลูก อันเปิ้นมีกำนิยามหรอว่าก๋านศึกษาคืออะหยัง ก็มีคนตอบว่า ก๋านศึกษาคือก๋านเรียนรู้ แล้วก๋านเรียนรู้คืออะไร ก๋านเรียนรู้คือก๋านเปลี่ยนแปลงพฤติกรรม อันเนื่องมาจากก๋านได้รับก๋านฝึกหรือได้รับประสบการณ์ ก๋านศึกษาคือก๋านเฮียนฮู้ ก๋านเฮียนฮู้คือก๋านเปลี่ยนแปลงพฤติกรรม อันเนื่องมาจากก๋านได้รับก๋านฝึกหรือได้รับประสบการณ์ เพราะฉะนั้นท่านผู้ฟัง ความสุขอย่างนึ่งคือความสุข คือก๋านเฮียนฮู้ตี้มันบ่สิ้นสุด มันเป๋นอย่างอั้น เพราะโลกใบนี้มีชุดความรู้ มีเรื่องตี้เฮาจะฮู้แหมนักหนาจารีหลายเรื่อง และก๋านตี้เฮาได้ฮู้แต่ละเรื่องแต่ละเรื่องเนี่ยอาจจะบ่ลึกอะ แต่พอได้ฮู้เนี่ย มันก็เป๋นความสุข สมัยแต่ก่อนเนี่ยท่านผู้ฟัง อาตมาภาพชอบอ่านหนังสือ บ่าเดี่ยวนี้ก็ตึงเป๋นอย่างอั้น มีหนังสือนักพอสมควร ตึงวันเนี่ยนะ ห้องนอนเนี่ยแทบจะบ่มีตี้นอนแล้วนะ มีแต่หนังสือเต็มไปหมดในห้องนอนนั้นนะฮะ มันม่วน พอได้อ่านหนังสือมันเกิดความคิดนะ เกิดก๋านเชื่อมโยง เกิดก๋านฮู้อดีต ฮู้อนาคต ว่าเป๋นอย่างใด วิเคราะห์นะ มันก็ทำหื้อเกิดความสุข และดึงมาใจ๊กับปัจจุบัน ตี้เอามาบอก เอามาอู้มาเอ่ยกับท่านผู้ฟังได้เป๋นเรื่องเป๋นอย่าง และหื้อเข้าใจ๋ง่ายๆ เนี่ย ก็เป๋นเพราะว่าได้เฮียนฮู้มา ได้ศึกษามา มันก็มีความสุขนะฮะ อันนี้คือความสุขคือก๋านเรียนรู้ตี้ไม่สิ้นสุด แต่ ณ ปัจจุบันวันนี้ความสุขของละอ่อนเกี่ยวกับเรื่องก๋านเฮียนฮู้เนี่ยแทบบ่ค่อยมี หลายคนก็ขี้คร้านไปโฮงเฮียน หลายคนขี้คร้านทำก๋านบ้าน บ่มีความสุขอะ โอ้ สมัยแต่ก่อนเป๋นนักศึกษาเนี่ยมีความสุขนะ ชอบไปโฮงเฮียน หยุดเสาร์อาทิตย์ก็ยังไปอยู่ ในมหาวิทยาลัยนะ ไปอ่านหนังสือในห้องสมุด โอ้ มันม่วนมันงันเฮ้ย มันทำหื้อเกิดความลึกซึ้ง มันทำหื้อเกิดความฮู้ตี้กว้างขวาง อันนี้คือความสุข คือก๋านเรียนรู้ตี้ไม่สิ้นสุด ญาติโยมก็เหมือนกั๋นนะ ก๋านเฮียนฮู้เนี่ยคือก๋านศึกษาตลอดชีวิต มันบ่จ๋ำเป๋นว่าจะต้องไปเข้าห้องเฮียน เฮาก็สามารถเฮียนฮู้ได้โดยก๋านอ่านก๋านฟัง อย่างญาติโยมในวันเนี้ย ก็เฮียนฮู้โดยก๋านฟัง เรียนรู้โดยก๋านฟัง เปิ้นฮ้องว่าสุตมยปัญญา ก๋านฟังทำหื้อเกิดปัญญา อันนี้คือข้อตี้ 36 นะฮะ ข้อตี้ 37 ท่านผู้ฟัง เปิ้นบอกว่า ความสุขคือก๋านมีเวลาหื้อกับตั๋วเอง ความสุขคือก๋านมีเวลาให้กับตั๋วเอง คือก๋านใจ๊เวลาอยู่กับตั๋วเก่าเนี่ย มันจะจ้วยหื้อเฮานั้นฮู้จักแล้วก็พัฒนาตั๋วเก่าหื้อดียิ่งขึ้นไปแถม บางคนนี่ไปฮู้เรื่องราวของคนอื่นนักหนาจารี ปี้คนนั้นเป๋นอย่างอั้น ป้าคนนั้นเป๋นอย่างอี้ ลุงคนนั้นเป๋นอย่างอั้น น้องคนนี้เป๋นอย่างอี้ ล่าต๋ามล่าลามไปแผวว่าตุ๊ลุงคนนั้นเป๋นอย่างอั้น พระครูคนนี้เป๋นอย่างอี้ นะ ตุ๊ป้อคนนั้นเป๋นอย่างอั้น นะ พระอาจ๋ารย์ต๋นนี้เป๋นอย่างอี้ นะ แล้วฮู้เรื่องคนอื่นหมด บ่ฮู้เรื่องตั๋วเก่า ไม่รู้เรื่องตนเอง นะ แต่ทีนี้เฮาลองเอาใหม่ เฮาบ่ต้องไปยุ่งหยังกับเปิ้น มันเรื่องของเปิ้น นั่นคือเรื่องของเฮาโลด เฮาก็มาผ่อตั๋วเฮาแค่กะ ดีชั่วอยู่ตี้ตั๋วทำอะ สูงต่ำอยู่ตี้ทำตั๋ว มาฮู้เรื่องของตั๋วเก่า เฮาต้องก๋านอะหยัง เป้าหมายเฮาคืออะหยัง เราต้องการอะไร ความสุขของเราคืออะไร มาวิเคราะห์ตั๋วเก่า ภาษาฝรั่งเปิ้นจะใจ๊กำว่า SWOT นะ คือมาวิเคราะห์ตั๋วเอง แบ่งออกเป๋นจุดแข็ง จุดด้อย จุดอ่อน มีโอกาสของเฮามีหยังพ่อง เนี่ย มาผ่อตั๋วเก่า ก๋านตี้เฮาใจ๊เวลาอยู่กับตั๋วเก่าเนี่ย มันก็จะทำหื้อเฮานั้นพัฒนาตั๋วเองหื้อสูงขึ้นได้ บ่ต้องอะหยังนัก เอากรรมฐานไปปฏิบัติ นั่งสมาธิ ผ่อตั๋วเอง ร่างก๋ายตี้มันกว้างศอกยาววาหนาคืบของเฮานี้ ฮู้จักค้นพบตั๋วเก่า นะ มาดูตั๋วเก่านี้ มันก็ทำหื้อเกิดความสุขนะ มีเวลาหื้ออยู่กับตั๋วเก่าได้กึ๊ดนะฮะ มา อันนี้ก็เปรียบเทียบเหมือนละอ่อนมหาวิทยาลัยเจียงใหม่ ตี้เปิ้นมาเข้าค่ายตี้วัดเนี่ยนะฮะ วัดนี้บ่มีไฟฟ้าหรอก แม่แลงมาก็ก๋ำโทรศัพท์ ก๋ำอันสายชาร์จแบตมาว่า พระอาจ๋ารย์จะไปชาร์จแบตโทรศัพท์ตี้ไหนเนี่ย อาตมาภาพก็บอกว่ามันมีตี้ชาร์จ ชาร์จก็ชาร์จได้เฉพาะต๋อนก๋างวัน เออ มีธุระปะปังอย่างอั้นอย่างอี้อี้เนาะ เออ ปิดหื้อเต๊อะ เก็บไว้ก่อนนะ เปิ้นปิด เปิ้นเก็บปุ๊บ เปิ้นก็มีเวลาอยู่กับตั๋วเก่านะ เพราะว่าแต่ก่อนนี้ก่อนนอนก็ไปอยู่กับคนอื่นหมดอะ ตื่นเจ๊ามาก็ผ่อว่าใผยะใดเป๋นอย่างใดเหีย แต่บ่ากองมีโทรศัพท์ปั๊บ มันได้กึ๊ดเถิงเรื่องตั๋วเก่า มันก็ทำหื้อเกิดความสุข กึ๊ดได้ว่า โอ้ บ่าเดี่ยวนี้เฮามาเฮียนหนังสือได้ ออกจากบ้านก้าวแรกคือการเรียนรู้ คือการเรียน แต่บ่าเดี่ยวนี้มัวแอ่วกิ๋นเหล้าเมายาเนี่ยเนาะ ไปมีฟงมีแฟนเนี่ย มันบ่ใจ้ตี้เนี่ย เออ เพราะฉะนั้นต้องกลับมาผ่อตั๋วเอง อันนี้คือความสุข คือการมีเวลาให้กับตัวเองนะฮะ ข้อ 37 เหลือแหม 10 ข้อท่านผู้ฟังนะ ข้อ 38 เปิ้นบอกว่าความสุขคือการมีสมาธิ การมีสมาธิในการทำกิจกรรมต่างๆ เนี่ย ท่านผู้ฟัง จะจ้วยหื้อเฮาเนี่ยฮู้สึกเต็มตี้ แล้วก็พึงพอใจ๋กับชีวิตนะ อันนี้คือความสุขคือการมีสมาธินะ เพราะฉะนั้นจะไปละเน่อ สมาธินี่นะ ทุกวันนะ อย่างน้อยวันละ 30 นาที ตอนเช้าก็ได้ ตอนเย็นก็ได้ หรือตอนไหนก็ได้ หื้อใจ๋เฮาอยู่กับสิ่งใดสิ่งนึ่งเมินๆ มันก็จะทำหื้อสมาธิเกิดขึ้น เพราะว่าสมาธินั้นแปลว่าความแนบแน่น สมาธินั้นแปลว่าความตั้งมั่น ถ้าจิตของเฮาแนบแน่น หรือว่าตั้งมั่นอยู่กับสิ่งใดสิ่งนึ่งเมินๆ เนี่ย สมาธิก็เกิดขึ้น เอาง่ายๆ อะ เอาพุทโธเป๋นตั๋วตั้ง หายใจ๋เข้าพุท หายใจ๋ออกโธ เอาพุทโธอย่างเดียว ถ้าจิตมันแวบออกไป กึ๊ดเถิงเรื่องโน้นเรื่องนี้เรื่องนั้น คนโน้นคนนี้คนนั้น ก็ดึงเข้ามา จิตแวบออกไปก็ดึงเข้ามา หื้อมันอยู่กับพุท อยู่กับโธ อยู่กับลมหายใจ๋เข้าออก อันนี้คือความสุข คือการมีสมาธิ โอ้ ถ้ามันเข้าเถิงสมาธิระดับสูงขึ้นไปแล้วมันจะสงบเย็น จิตจะเยือกเย็น มีความสุข บ่ากองออกสมาธิมาปุ๊บ ฮู้สึกอิ่ม ฮู้สึกเต๋ม นะฮะ เนี่ย ครูบาอาจ๋ารย์ก็เลยบอกว่า สุขทางโลกมีแค่ชั่วคราว สุขยืนยาวต้องเข้าหาธรรม หลายคนตี้ฟังรายก๋านอยู่เนี่ย ก็คงจะสัมผัสความสุขตี้เกิดจากการทำสมาธิ ใผตี้ยังบ่เกยเตื้อเนี่ยก็ต้องฝึกหื้อเกยเน่อ นะ ท่านผู้ฟัง ฝึกลองดู นั่งสมาธิ 10 30 40 นาที หื้อมันเกิดความสุขความสงบ นะ หลังจากออกจากสมาธิแล้วมันจะเอม อิ่มเอม เปรมปรีดิ์อะ มันสบายใจ๋ ใผจะอย่างใด บ่อย่างใดก็จ้างเต๊อะอะ บางครั้งบางทีมันความสุข ตี้เกิดจากก๋านทำสมาธิมันนักท่วมท้นจ๋นบ่กิ๋นข้าวกิ๋นน้ำก็มีนะ อันนี้คือข้อตี้ 38 เพราะฉะนั้นเฮาเกิดมาเป๋นจาวพุทธ เฮาก็ต้องลองผ่อสักเตื้อนะฮะ 39 ท่านผู้ฟัง เปิ้นบอกว่า ความสุขคือก๋านหลีกเลี่ยงก๋านเปรียบเทียบ ความสุขคือก๋านหลีกเลี่ยงก๋านเปรียบเทียบ คือหยุดเปรียบเทียบตั๋วเก่ากับคนอื่น เพื่อหลีกเลี่ยงความฮู้สึกบ่ปอใจ๋แล้วก็เป๋นตุ๊กข์นะฮะ ต้องหยุดเปรียบเทียบนะ กับคนอื่น เวลาเฮาเปรียบเทียบนะ เฮาก็ เฮาน้อยกว่า เฮานักกว่า คนนั้นสูงกว่า คนนั้นต่ำกว่า คนนั้นดีกว่า คนนี้บ่ดีกว่า เหตุปัจจัยมันต่างกั๋น บริบทมันต่างกั๋น เปิ้นเกิดมาบริบทนั้น สังคมนั้น เฮาเกิดมาบริบทนี้ สังคมนี้ ก็บ่ต้องเปรียบเทียบ แต่ตี้สำคัญตี้สุดคือ เฮาเยียะตั๋วเองหื้อดีตี้สุด บ่ต้องไปสนใจ๋ใผอย่างใด จะเยียะอย่างใด บ่เยียะอย่างใด เฮาเอาของเฮานี้ไปเรื่อยๆ เรื่อยๆ เรื่อยๆ มันก็เป๋นก๋านสร้างความสุขหื้อกับตั๋วเก่า แต่ถ้าเปรียบเทียบปุ๊บเนี่ยจะตุ๊กข์ละ เออ คนนั้นไปจัดไก่นะ เฮายังไปเถิงไหนกั๋นเตื้อ โอ้ ผ่อเปิ้นสุข ถ้าไปผ่อคนตี้ด้อยกว่าเฮา เออ เฮาก็ดีกว่าเปิ้นเฮ้ย เพราะเฮามานักมาไก๋ คนนั้นก็อยู่เต้าเก่า มันก็เป๋นความตุ๊กข์อย่างนึ่ง เพราะฉะนั้นความสุขคือก๋านหลีกเลี่ยงก๋านเปรียบเทียบ ท่านผู้ฟัง เพราะคนเกิดมาบนโลกนี้มันต่างเหตุต่างปัจจัย ต่างความพร้อม ต่างบริบท แต่ว่ามันมีข้อคิดอันนึ่ง คนตี้ประสบความสำเร็จนะ โดยความพร้อม พร้อมและประสบความสำเร็จ มีความพร้อมทางด้านฐานะ ทางด้านครอบครัว ป้อแม่รวย และประสบความสำเร็จ อันนี้เป๋นเรื่องปกติ มันพร้อมอยู่แล้ว มันก็เลยประสบความสำเร็จนะ แต่ว่าถ้าพร้อมแล้วไม่ประสบความสำเร็จ ป้อแม่มีเงินมีคำ มีทอง มีเครือข่าย มีคนฮู้จักนัก แต่ไม่ประสบความสำเร็จ อันนี้เป๋นเรื่องตี้น่าคิด เป๋นเรื่องตี้น่าคิด แต่ถ้าพร้อมโดยตี้ไม่พร้อม แต่ประสบความสำเร็จ เกิดมาตุ๊กข์ยาก ลำบาก ฐานะยากจ๋น แต่ประสบความสำเร็จ อันนี้เป๋นเรื่องอัศจรรย์นะ แล้วก็ไม่พร้อม ไม่ประสบความสำเร็จ เป๋นเรื่องปกติ ก็มันบ่พร้อมอะ มันจะไปประสบความสำเร็จใหญ่ๆ มันก็เป๋นเรื่องปกตินะ แต่ถ้าไม่พร้อมแต่ประสบความสำเร็จเนี่ยเป๋นเรื่องอัศจรรย์ พร้อมแต่ประสบความสำเร็จก็เป๋นเรื่องปกติ พร้อมแต่ไม่ประสบความสำเร็จ อันนี้เป๋นเรื่องตี้น่าคิดนะ อันนี้คือก๋านหยุดเปรียบเทียบกับคนอื่น มันก็ทำหื้อเฮานั้นมีความสุขนะฮะ ข้อตี้ 40 ท่านผู้ฟัง เปิ้นบอกว่า ความสุขคือก๋านเข้าใจ๋และยอมรับความแตกต่าง แน่นอนท่านผู้ฟัง เฮามาจากร้อยป้อปันแม่ หมื่นสถานตี้แสนวิธีเลี้ยง สูงต่ำดำขาว อ้วนต่ำ อ้วนผอม มันจะไปเหมือนกั๋นอย่างใด ตุ๊เจ้าในพระพุทธศาสนานี้มันก็เหมือนดอกไม้ตี้อยู่ในพาน ตี้เอาไปเป๋นพานกัณฑ์ศีล มันก็มีดอกนักดอกหลาย มาจากดอกอะหยังเป๋นอะหยังนะ ดอกพุดก็มี ดอกโกศลก็มี ใบโกศลก็มี ดอกผึ้งก็มี ดอกเอื้องก็มี ดอกคำปูจูก็มีนะ ดอกอะหยังสัปปะมาอยู่ในพานหั้นน่ะ แต่มันเป๋นความแตกต่างตี้มันลงตั๋วนะฮะ เป๋นความแตกต่างตี้มันลงตั๋ว ตุ๊เจ้า มาจากฐานะครอบครัวยากจ๋น มาจากฐานะครอบครัวรวย มาจากคนตี้มีก๋านศึกษาสูง คนมีก๋านศึกษาต่ำ มาจากคนหล่อ คนบ่หล่อ คนอ้วน คนผอม มีหั้นหมด แต่มันเป๋นก๋านรวมตั๋วตี้มันแตกต่าง พุทธศาสนานี้เป๋นศาสนาของสิทธิมนุษยชน คนตี้เข้ามาในศาสนานี้แต่ก่อนเป๋นใผอย่างใดก็บ่ได้สนใจ๋ แต่กองเข้ามาแล้วเนี่ยก็เหมือนกั๋น ก็คือเป๋นตุ๊เจ้าเหมือนกั๋น บ่มีความแตกต่างอะหยังกั๋นนัก อันนี้คือความสุข คือก๋านเข้าใจ๋และก็ยอมฮับสิ่งตี้มันแตกต่างนะ อันนี้คืออันนึ่งนะฮะ ร้อยป้อปันแม่ หมื่นสถานตี้แสนวิธีเลี้ยง แต่เวลามารวมกั๋นแล้วก็เป๋นอันนึ่งอันเดียวกั๋น ก็คือเป๋นลูกศิษย์ของพระพุทธเจ้านะฮะ ข้อตี้ 10 เนาะ ข้อตี้ 41 คือความสุขคือก๋านมีอิสระในก๋านตัดสินใจ๋ ความสามารถ ในก๋านเลือกเส้นตางของตั๋วเองเนี่ย นำมาซึ่งความสุขและความพึงพอใจ๋ แต่มันมีน้อยคนนะ ตี้จะสามารถเลือกเดินในสิ่งตี้ตั๋วเองอยากได้ อยากเป๋น อยากทำ ส่วนใหญ่ก็เป๋นไปต๋ามสังคมกำหนด มันก็เลยบ่ค่อยมีความสุขนะ ก๋านใจ๊ชีวิตเนี่ย ถ้าเฮาได้ทำในสิ่งตี้อยากทำ ได้เป๋นในสิ่งตี้อยากเป๋นเนี่ย มันก็เป๋นสุดยอดของความสุขในก๋านใจ๊ชีวิตนะ แต่ทีนี้ มันบ่ได้เป๋นอย่างอี้ จบออกมาปุ๊บ ไปสมัครงานในสิ่งตี้เฮาจบมา เฮาอยากหื้อไปเป๋นอย่างนั้น มันบ่ได้เนี่ย เฮาก็บ่ต้องไปตุ๊กข์กับมัน ก็อดทนแล้วก็เรียนรู้อยู่กับงานตี้เฮาทำ ณ ปัจจุบันนี้ก็ปอ มันก็จะทำหื้อเฮานั้นมีความสุข อันนี้คือข้อตี้ 41 นะฮะ ข้อตี้ 42 ท่านผู้ฟัง เปิ้นบอกว่าความสุขคือก๋านมีความหมายในชีวิต เออ อันนี้จริง ความสุขคือก๋านมีความหมายในชีวิต ก๋านมีจุดมุ่งหมาย และความหมายตี้ชัดเจนในชีวิตเนี่ย มันจะจ้วยหื้อเฮานั้นฮู้สึกมีคุณค่าและมีความสุข มีความหวัง และวัดผลความสำเร็จบ่สำเร็จได้ตวย อย่างอาตมาภาพเนี่ย แต่ก่อนตั้งเป้าหมายไว้สูงสุด ก็คือต้องก๋านหื้อตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นี้เป๋นสถานตี้ในก๋านหื้อผู้คนมาใจ๊ประโยชน์ ในก๋านมาอบรมคุณธรรมจริยธรรม ในก๋านมาเรียนรู้เรื่องก๋านเกษตร ในก๋านมาเรียนรู้เรื่องต่างๆ อันนี้คือเป้าหมายสูงสุด อันนั้นเป๋นเป้าหมายใหญ่ มันก็ต้องพร้อมด้วยสถานที่ พร้อมด้วยบุคลากรอะหยังต่างๆ นี่คือเป้าหมายใหญ่ แต่ลดลงมาเป๋นปี๋ๆ นะ ปี๋นี้มีเป้าหมายสามอย่าง นึ่ง แป๋งห้องน้ำหื้อได้ก่อนห้าห้อง ในจ๋ำนวนเงิน 340,000 กว่าบาท ใจ๊เวลา 1 ปี๋เถิง 2 ปี๋ ต้องหาหื้อได้ อันตี้สอง จะต้องตั้งมูลนิธิหื้อได้ อันตี้สาม จะต้องปรับสวนด้านหลังตี้ซื้อใหม่ 10 กว่าไร่เนี่ย 13 ไร่เนี่ย หื้อเป๋นเวฬุวัน เป๋นป่าไผ่หื้อได้ โดยเฉพาะไผ่ซางหม่น เอามาปลูกหื้อหมดเต็มอยู่หั้น หื้อคนได้ไปใจ๊สถานตี้ตรงนั้น เพราะ 3 ปี๋มันใจ๊ได้แล้วลอ ต้นไผ่เนี่ย เอาไปปฏิบัติธรรม เอาไปเยียะอะหยังต่างๆ ได้ประโยชน์ อันนี้คือตื่นมาปุ๊บ เฮาก็ฮู้ว่าเฮาจะต้องเยียะหยัง เพราะเฮามีเป้าหมาย แต่เมื่อบ่มีเป้าหมาย เฮาก็บ่ฮู้ว่าเยียะใดน่ะ บ่ล่องต่องแต่ง เหมือนเรือตี้อยู่ก๋างมหาสมุทร รอวันล่มสลาย แต่ถ้ามีเป้าหมายปุ๊บเนี่ย มันก็จะทำหื้อเฮานั้นมีความสุขนะ เพราะว่าชีวิตมันมีคุณค่าและมีความหมาย มันฮู้ว่าจะต้องเยียะหยัง ตื่นมาจะต้องเยียะหยังนะฮะ อันนี้คือข้อตี้ 42 ข้อตี้ 43 ท่านผู้ฟัง เปิ้นบอกว่าความสุขคือก๋านหาความสุขในก๋านหื้อ ความสุขตี้แท้จริงเนี่ยมาจากก๋านหื้อ บ่ว่าจะเป๋นหื้อเรื่องของเวลา มีเวลาหื้อกั๋นนะ หื้อเรื่องความฮัก มีความฮักต่อกั๋น หรือว่าหื้อเงินหื้อทอง หื้อสิ่งของก็แล้วแต่ มันก็เป๋นความสุขอย่างนึ่งนะ โดยเฉพาะคนใก้ตั๋วเฮา คนในครอบครัวเนี่ย สิ่งตี้เปิ้นต้องก๋านจากเฮานักตี้สุดคือเรื่องเวลานะ ท่านผู้ฟัง เวลาคนเฮาเนี่ยมีสูงสุดเถิง 70 80 ปี๋ บ่ฮู้ว่าจะเหลือเต้าใดอะนะ บ่ฮู้ว่าจะต๋ายวันไหน เพราะฉะนั้นวันนี้สิ่งตี้ควรทำก็คือหื้อเวลากับครอบครัว หื้อความสำคัญกับคนในครอบครัว ป้อเฮา แม่เฮา ลูกเฮา สามีภรรยา ต้องหื้อเวลากับเปิ้นนะฮะ อันนี้คือข้อตี้ 43 ข้อตี้ 44 เปิ้นบอกว่า ความสุขคือก๋านมีเปื้อนดี ก๋านมีเปื้อนดีเนี่ย ก๋านมีเปื้อนตี้เข้าใจ๋แล้วก็สนับสนุนเนี่ยเป๋นส่วนสำคัญนะ ท่านผู้ฟัง ตี้ทำหื้อชีวิตนั้นมันเต๋มไปด้วยความสุข เปิ้นฮ้องว่ามีคอนเน็กชัน มีหมู่มีฝูง คนบ่าเก่าโบราณเปิ้นบอกว่านกไม่มีขน คนไม่มีพวก ไม่สะดวกสักอย่าง นกมีขน คนมีพวก สะดวกทุกอย่าง มันต้องมีเปื้อนตี้ดี จ้วยกั๋นยู้กั๋นปาวกั๋นตุ้มกั๋นไปนะฮะ อาจจะบ่ต้องนักต้องหลาย แต่ขอหื้อมันสนิทชิดเชื้อกั๋นนะ อันนี้คือความสุขคือก๋านมีเปื้อนตี้ดีนะฮะ ข้อตี้ 44 ข้อตี้ 45 ท่านผู้ฟัง เปิ้นบอกว่า ความสุขคือก๋านมีความเจื้อมั่นในตั๋วเอง คือมีความเจื้อมั่นและความเจื้อมั่นในศักยภาพของตั๋วเอง มันจะนำไปสู่ความสุขและความสำเร็จ ต้องเจื้อตั๋วเก่านะ ว่าเฮาเยียะได้ เฮาทำได้ เฮาสามารถเยียะได้ มันเป๋นแรงผลัก มันเป๋นแฮงยู้ ตี้จะนำเฮาไปสู่ความสำเร็จ แต่ถ้าบ่มีความมั่นใจ๋ บ่มีความเจื้อมั่นว่าเฮาจะเยียะได้บ่ได้เนี่ย มันบ่สำเร็จสักเตื้อ อันนี้คือข้อตี้ 45 ข้อตี้ 46 ต้านผู้ฟัง เปิ้นบอกว่าความสุขคือก๋านบ่หยุดนิ่งตี้ความสำเร็จ ความสุขคือการไม่หยุดนิ่งที่ความสำเร็จ ต้านผู้ฟัง ก๋านเติบโตอย่างต่อเนื่อง และก๋านบ่ปอใจ๋กับสิ่งตี้ได้มา เต้าตี้ได้ตี้มีเนี่ย ในปริมาณตี้เหมาะสมเนี่ย มันจะจ้วยหื้อเฮานั้นเดินไปข้างหน้า แล้วก็มีความสุขอย่างยั่งยืน ก็หมายความว่าสำเร็จเต้าอี้มันบ่ปอ มันต้องเพิ่มไปแหม ได้ขนาดนี้มอกอี้ก็ไปขยับขึ้นเรื่อยๆ เรื่อยๆ เรื่อยๆ แต่ต้องดูศักยภาพตั๋วเก่า ถ้ามันหนักมันเหนื่อยก็หยุด พัก ยังมีแฮงมีความพร้อมก็ลุยต่อ อันนี้คือความสุขคือการไม่หยุดนิ่งที่ความสำเร็จ นะฮะ ข้อสุดท้ายต้านผู้ฟัง เปิ้นบอกว่าความสุขคือก๋านหื้อรางวัลตั๋วเองทุกวัน ก๋านยอมรับและก๋านฉลองความสำเร็จเล็กๆ น้อยๆ ของตั๋วเก่าเนี่ยเป๋นวิธีสร้างความสุขในแต่ละวัน อย่างวันนี้เฮาเยียะก๋านสำเร็จ โอ้ เฮาก็เยียะกับข้าวลำๆ หื้อตั๋วเก่ากิ๋น หื้อรางวัลตั๋วเอง หื้อรางวัลตั๋วเก่าด้วยก๋านนอนพักผ่อน 30 นาที อย่างเงี้ย เล็กๆ น้อยๆ เหล่านี้มันก็ทำหื้อเฮานั้นมีความสุขได้นะฮะ อันนี้คือ 47 ข้อคิดเปลี่ยนชีวิตหื้อมีความสุข หวังว่าต้านผู้ฟังฟังแล้วนะ เอาไปปฏิบัติแล้ว ชีวิตของต้านผู้ฟังนั้นคงจะมีความสุขนักขึ้นนะฮะ ขณะนี้ต้านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ชีระปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคาร ตั้งแต่เวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตามเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของทางวัดฝายหิน สถานีวิทยุวัดฝายหิน และบันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย ได้ยินได้ฟังกั๋นได้แถมตวย ในช่องของเพจธรรมะเป็นทีมนะฮะ ก่อนตี้จะเปิดสายหื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาเช็คสัญญาณกั๋น จะได้โทรเข้ามาหื้อก๋ำลังใจ๋ถามกำถาม ก็บอกกล่าวข่าวบุญแหมกำเน่อต้านผู้ฟังเน่อ มาฮ่วมกั๋นทำบุญ สร้างห้องสุขาไว้ในพระพุทธศาสนา ซึ่งจะสร้างจ๋ำนวนห้าห้องนะ กว้าง 2 เมตร ยาว 4 เมตร แต่ละห้องเนี่ยนะ ก็กว้างพอสมควร ใจ๊งบประมาณในก๋านก่อสร้างเนี่ยจะใจ๊อยู่ราคาห้องละ 68,000 บาท รวมค่าก่อสร้างทั้งสิ้นจ๋ำนวน 341,981 บาท 40 สตางค์ ท่านผู้ฟังสามารถทำบุญได้ต๋ามก๋ำลังศรัทธา ห้องน้ำนี้สร้างขึ้นเพื่อใจ๊ในก๋านปลดทุกข์ แล้วก็สร้างสุขแก่ผู้มาร่วมทำบุญ แล้วก็ร่วมทำกิจกรรมต่างๆ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ซึ่งมีผู้คนมาใจ๊หลากหลายนะฮะ ก็ท่านผู้ฟังตี้จะร่วมทำบุญสามารถมาร่วมทำบุญได้ด้วยตัวเอง แต่ต้องโทรมาก่อน นัดหมายก่อน ส่วนท่านใดตี้บ่สะดวกจะมาก็สามารถร่วมทำบุญได้ผ่านบัญชีธนาคารของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เป๋นธนาคารกรุงไทย สาขาประตูชัย หมายเลขบัญชี 53607 55318 นะ 5360755318 ธนาคารกรุงไทย สาขาประตูชัย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะฮะ เอาละท่านผู้ฟัง ต๋อนนี้ได้เวลาเปิดสาย ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นแล้ว เรียนเชิญเจริญพรนะท่านผู้ฟังเนอะ สามารถร่วมอู้ร่วมเอยกั๋นได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรท่านผู้ฟังตี้ฟังอยู่ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาเช็คสัญญาณกั๋น โทรเข้ามาหื้อกำลังใจ๋กั๋น ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการครับอาจ๋ารย์ เอ้า สาธุ ลุงคำ บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ ครับ สัญญาณเป๋นใดพ่องลุงคำวันนี้ ครับ ดีครับ ชัดเจนดีครับ ชัดเจนดีเนาะ อากาศบ้านห้วยกานเป๋นใดพ่อง บ่หนาวครับ อากาศก๋ำลังดีครับ โอ้ สาธุ อนุโมทนาบุญกับลุงคำตี้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาหื้อกำลังใจ๋กั๋นเน่อ ครับผม สาธุ สาธุ เจริญพร สาธุ ครับ นะ สายแรกโทรเข้ามาคือลุงคำ บ้านห้วยกาน บ้านโฮ่ง ละปูน นะ โทรเข้ามาหื้อกำลังใจ๋กั๋น เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ วันนี้เวลามีน้อย ต้องขออภัย ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้พระเจ้า พระอาจ๋ารย์ แม่อุ๊ยอินอยู่สำเมิงฟังอยู่นะเจ้า โอ้ สาธุ แม่อุ๊ยอิน อำเภอสำเมิง จังหวัดเจียงใหม่เนาะแม่เนาะ เจ้า เจ้า สัญญาณชัดเจนเนาะแม่เนาะ บ้านทุ่งเรดิโอ ชัดเจนเจ้า โอ้ อนุโมทนาบุญกับแม่อุ๊ยอินเนาะแม่เนาะ เจ้า สาธุ อาจ๋ารย์แล้วฟังกดจะได้บ่ติดอะ ได้ฟังตลอดนะเจ้า โอ้ สาธุ ต้องขออภัย ปอดีเปิ้นโทรกั๋นมานักมาหลายโยมแม่นะ เจ้า เป๋นก๋ำลังใจ๋ต้านตลอดนะเจ้า สาธุแม่ เจริญพร สาธุ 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 สายแรกจากละปูน สายตี้สองจากเจียงใหม่ ปี้น้องลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน หรือละปูน เจียงใหม่ก็สามารถโทรเข้ามาได้แหมเน่อ ตี้เบอร์ 064 122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า แม่ฟังอยู่เน่อ สาธุ โยมแม่แนะนำตั๋วหน้อย เจ้า แม่อยู่ศรีวิไล ตลาดดอยสะเก็ดเจ้า โอ้ สาธุ เจ้า สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ ดี เอา อนุโมทนาบุญ เจ้า อนุโมทนาบุญกับโยมแม่ เจ้า ตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมกั๋นเน่อ เจ้า สาธุ วันหน้าแม่จะไปทำบุญตวยเจ้า สาธุ มาเน่อแม่เน่อ นัดหมายกั๋นก่อนเน่อ เจ้า เจ้า สาธุ เจริญพร โยมแม่ดอยสะเก็ด เจียงใหม่ บ้านป่าลาน ต้องอนุโมทนาบุญตี้โทรเข้ามา หื้อกำลังใจ๋กั๋นเน่อ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจ๋ารย์ พ่องอยาก พ่องปอสมทรงเจ้า โอ้ สาธุ อนุโมทนาบุญกับปี้น้องจอมตองเจียงใหม่ตี้ติดต๋ามฮับฟังประจ๋ำสม่ำเสมอนะโยมเน่อ เจ้า สาธุ เจ้า มีสาระ มีความ ได้ประโยชน์เนาะแม่เนาะ เจ้า สาธุแม่ อนุโมทนา สาธุ เจ้า ปี้น้องข่วงเปาจอมตองเจียงใหม่ โทรเข้ามาหื้อกำลังใจ๋กั๋น แล้วก็บอกว่าฟังแล้วได้ประโยชน์ได้สาระดีมาก ต้องอนุโมทนาบุญกับท่านผู้ฟังตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อกำลังใจ๋กั๋นเน่อ เวลาเหลืออยู่ 10 กว่านาที 15 นาที ท่านผู้ฟัง มีเวลาอยู่เน่อ นะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ได้มาลี้นะเจ้าเน้อเจ้า โอ้ สาธุ ปี้น้องเมืองลี้ละปูน สัญญาณเป๋นใดพ่องแม่ สัญญาณชัดเจนดีเจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมกั๋นเน้อแม่เน้อ เจ้า สาธุแม่ สาธุ เจริญพร อาจ๋ารย์ละเน้อ อะหยังก็โยมแม่ หันฮูปอาจ๋ารย์ละ อ๋อ หันหน้าแล้วเนาะ หันฮูปแล้วเนาะแม่เนาะ เจ้า เออ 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 สาธุแม่ สาธุ เจริญพร ไหว้สา ไหว้สา สาธุนะ โยมแม่เปิ้นบอกว่าอันหันฮูปพระอาจ๋ารย์ละเน้อ จากปฏิทินของอันหลวงป้อดอยนะฮะ เปิ้นอันเอาฮูปไปหั้นได้หันละ หลายคนก็มาเว้า โอ้ หยังมาอันกิ๋นแหนง แต่ว่าเสียงจัดดีเอ้นะ ตั๋วอันผ่ออะเยียะนะ พอดีมีสายเข้ามาหนึ่งสายหนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สวัสดีเจ้า ท่านพระอาจ๋ารย์ อ๋อ สาธุ แม่คำนวณ แจ้ซ้อน เมืองปาน ลำปาง เจ้า สัญญาณเป๋นใดพ่องแม่วันนี้ ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังโยมแม่ เนื้อหาสาระก็ใจ๊ได้เนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ สาระชัดเจนดีมากๆ เลย ทุกเสียงทุกสิ่งทุกอย่าง มันก็บ่น่าตี้บอกสักเสียงสักราวอะเนาะ ได้ประโยชน์นักหลายเนาะแม่เนาะ นะ ประโยชน์นัก ความสุขก็อยู่ตี้ธรรมะ เปิ้งนะ เปิ้งพระอาจ๋ารย์ว่าแต๊ สุขทางโลกมิได้ชั่วคราว สุขยืนยาวต้องเข้าหาธรรม เจ้า มีความสุขนะ เจ้า อยู่กับธรรมะนี่ โอ้ อนุโมทนาบุญกับโยมแม่เน้อ เจ้า วันหน้าก่อนเน้อ แม่จะร่วมบุญเน้อ สาธุแม่ อนุโมทนายินดี โยมแม่ยินดี สาธุ สาธุ เจ้า เจริญพร เจ้า นะ โยมแม่คำนวณ แจ้ซ้อน เมืองปาน ลำปาง นะฮะ ติดต๋ามฮับฟังประจ๋ำประจ๋ำ แล้วก็โทรเข้ามาร่วมอู้ร่วมเอยกั๋นนะ หื้อก๋ำลังใจ๋กั๋น เรียนเชิญเจริญพรนะท่านผู้ฟังเน้อ เวลาเหลือแหม 10 กว่านาที ได้ตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร นมัสการค่ะอาจารย์ สาธุ แม่จรกมล สายกลางนะ แม่ให้ลูกโอนเงินไปให้วัดจ้ะ อ๋อ ไปร่วมทำบุญอันค่าน้ำจ้ะ 300 บาทจ้ะ โอ้ สาธุ แม่กรกมล เขยกลางเนาะ น่ะ ค่ะ โอ้ อนุโมทนาบุญกับโยมแม่ตี้ร่วมทำบุญกั๋นเน้อ ค่ะ สาธุ แม่สุขภาพด้วยนะคะ เหมือนกั๋นนะโยมแม่เน้อ เพราะว่าช่วงนี้ไอ้หมอกควันไฟป่าเริ่มมาแล้ว ค่ะ ค่ะ ขอบคุณค่ะ สาธุ อนุโมทนาบุญด้วยนะคะ สาธุ เจริญพรนะ คุณแม่ สาธุ สาธุนะ แม่กรกมลนะ คุณแม่กรกมล เขยกลางนะฮะ เปิ้นร่วมทำบุญมาจ๋ำนวน 300 บาทนะฮะ ต้องอนุโมทนาบุญกับโยมแม่ตี้ได้ร่วมบุญร่วมกุศลกั๋นมาในก๋านสร้างห้องน้ำนะ ต้องอนุโมทนาบุญตวย พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง อ๋อ หลุดไป ท่านผู้ฟังโทรเข้ามาใหม่เน้อ มีสายตี้โทรเข้ามาแล้วบ่ได้ฮับ หรือว่าหลุดไปประมาณ 13 สาย ท่านใดตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย เรียนเชิญเจริญพรโทรเข้ามาใหม่เน้อ ตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ท่านอาจารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย แม่กาบแก้วนะเจ้า อ๋อ แม่กาบแก้ว ศรีอินทร์แก้วเนาะ เจ้า โอนสตางค์ไปหั้นแล้วเนาะเจ้า ได้ละโยมแม่ แล้วก็ได้อ่านรายจื้อ รายเสียง รายนามเรียบร้อยนะ อนุโมทนาบุญกับโยมแม่ตี้เป๋นสะพานบุญรวบรวมปัจจัยมาเน้อ เจ้า ท่านอาจารย์ สาธุแม่ สาธุ เจริญพร เจ้า วันนี้โรงเรียนโยมแม่เขาเปิดแล้ว เทศบาลนคร เขลางค์นคร อ๋อ เปิดวันอังคารเจ้า โอ้ วันนี้แม่ไปโรงเรียนนะเจ้า ดีละ ดีละ โยมแม่จะได้บ่ง่อม เจ้า ไปอยู่ได้ 4 ปี๋แล้วท่านอาจารย์ โอ้ ดี ได้ประโยชน์หลาย โยมแม่ได้ประโยชน์หลาย เจ้า สาธุเน้อเจ้าค่ะ สาธุ สาธุ เจริญพรนะ แม่กาบแก้วนะ ศรีอินทร์แก้วนะฮะ ซึ่งก็เป๋นสะพานบุญเรียบเรียงรวบรวมปัจจัยพรรคพวกมา บ่ว่าจะเป๋นคุณแม่สมใจ ปีบ้านใหม่ คุณแม่อำพร เทพ พรหมวงศ์ แม่บัวลอย อินตะขัน แม่มยุรี ยะสืบ แม่เพ็ญ คำเขื่อน ได้ร่วมทำบุญมาจ๋ำนวน 800 บาท ต้องอนุโมทนาบุญตวยนะฮะ พอดีมีสายเข้ามาหนึ่งสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพร อันคุณโยมตี้โทรเข้ามา เจริญพร หรี่เสียงวิทยุหน่อยเน่อ พอดีเสียงมันสะท้อนเนาะ นะฮะ เจริญ เจริญ สาธุ โยมแม่แนะนำตั๋วหน่อย แม่ประมวล สาธุสอน บ้านแป้น ละปูนเจ้า โอ้ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ เออ สัญญาณชัดเจน วันนี้ฟังพระอาจารย์เทศน์เรื่องนั้น พญานาค โอ้โห กันไดพญานาค แม่ก็ได้ยินมาเหมือนแหละ แล้วก็ไปสงสัยว่า เอ๊ะ มันมาเรื่องมาแต่ยังไง วันนี้ได้ยินพระอาจารย์เทศน์แล้ว โอ้โห ดีใจแท้ค่ะ อ๋อ สาธุ น่าจะเป๋นอาจารย์พระครูอภิวัฒนวิกรมเนาะ อู้เถิงเรื่องบรรยายพญานาคน่ะเนาะ เจ้า โอ้ ได้ประโยชน์จัดนักจัดหลายเนาะแม่เนาะ เจ้า โอ้ ได้นี่เลยจ้ะ แม่ เออ พญา เออ พระอาจารย์นี่นะ เออ พอดีคนเปิ้นฟังนักฟังหลาย โยมแม่ต้องขอสุมาอภัยกับโยมแม่ตวยเน่อ ทุกวันอังคารน่ะ เจ้า เจ้าที่ก็พูดเล่าไว้ ก็ตัดสิ แต่วันนี้ติดแล้ว โยมแม่ได้อู้ได้เอ่ยกั๋นแล้ว เป๋นบุญละแม่เนาะ เวลาอันเรื่องของเราโทรเข้า แม่จะโทรเข้าว่าพระอาจารย์ เวลาหลังนั้นได้ก่อนเจ้า ได้แม่ได้ แต่ว่าบางครั้งบางทีเนี่ย เวลาหมดปุ๊บก็ต้องไปเยียะก๋านเยียะงานอื่น แต่ถ้ามันว่างเนี่ยก็สามารถฮับได้ โทรมาเลยแม่ นะ ถ้ามันติด มันอยู่ มันว่างก็ได้ฮับ แต่ถ้ามันบ่ติดต้องขอสุมาอภัยตวย แล้วก็ญาติโยมเข้าใจ๋ว่าตุ๊เจ้าเปิ้นงานนัก เจ้า เจ้า สาธุเน่อแม่เน่อ สาธุ อนุโมทนาบุญกับโยมแม่ตวยนะฮะ เรียนเชิญเจริญพรเน่อ เวลาเหลือ 8 นาที โทรเข้ามาได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า อาจารย์ อ๋อ สาธุ เจ้า โยม เจ้า อนุโมทนาบุญกับแม่ลิตี้ได้ฮ่วมทำบุญกั๋นมาเน่อแม่เน่อ เจ้า ชัดเจนดีเน่อ โอ้ ธรรมะวันนี้สุดยอดเน่อ แม่ฟังนะ โอ้ อนุโมทนาบุญกับโยมแม่ ได้ข้อคิดหลายอย่างเจ้า ได้จิตตรงใจ เคยฟัง โอ้ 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 ม่วนใจ สบายใจเน่อ สาธุแม่ เจ้า สาธุ เจ้า อย่าไปละไปลืมกั๋นเน่อ สาธุ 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 เจ้า สาธุนะ โยมแม่ลิจากบ้านห้วยทก บ้านโฮ่ง ละปูน โทรเข้ามาหื้อก๋ำลังใจ๋ แล้วก็บอกว่าฟังแล้วได้ประโยชน์นักประโยชน์หลายตี้พระอาจารย์ได้อู้ได้เอ่ยมา ก็ต้องอนุโมทนาบุญกับแม่ลิตวยนะฮะ ตี้ร่วมทำบุญสร้างห้องน้ำไว้ในพระพุทธศาสนาตวยนะฮะ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาครับผม อ๋อ สาธุ โยมเบี้ยวเนาะ เอ๊ะ เปิ้นจ๋ำเฮาได้ เจริญพร สัญญาณชัดเจนเนาะ โยมเบี้ยวเนาะ ครับ ฟังตั้งแต่ โอ้ ฟังกั๋นเมินแล้วนะเนาะ อาจารย์เนาะ สาธุ หลายปี๋ดีดัก ครับ คู่กับปี้หนาน พุทธิชาติ คำปันมาละ ตั้งแต่เมินตั้ง 96 มาแล้วเนาะ ของ 96 เจียงใหม่เนาะ หลายปี๋มาแล้วแต๊ อาจารย์แต๊ หลายปี๋ หลายปี๋ ตั้งแต่ปี๋ 2540 กว่าๆ เออ โอ้ เป๋นแฟนคลับ FC มาตั้งแต่เมินแล้วนะ จะไปลืมติดต๋ามรับฟังกั๋นต่อไปแหมเน่อ จะมีโอกาสอาจารย์ก็มาแอ่วหากั๋นเน่อ ตี้ช่างแต้มเน่อ ได้ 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 เดี๋ยวถ้ามีโอกาสมีเวลาว่างเว้นจากภารกิจก๋านงาน ชัดเจนดีนะครับ โอ้ อนุโมทนาบุญกับโยมเบี้ยวเน่อ ครับ สาธุ สาธุ โยมเบี้ยวนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ต้องอนุโมทนาบุญ เวลาเหลือแหม 3 นาที ท่านผู้ฟัง เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า พระอาจารย์ แม่ฟังอยู่เน่อเจ้า บ้านไร่นาน้อยเจ้า แม่น้อย กุดบุรีเจ้า โอ้ สาธุ แม่น้อย บ้านไร่นาน้อยเนาะ เจ้า อนุโมทนาบุญตี้ติดต๋ามรับฟังเน่อแม่เน่อ เจ้า ฟังทุกอาคารนะ โทรมาติด โอ้ เจ้า สาธุ วันนี้ เนาะ วันนี้ติดแล้ว จื้นใจ๋โยมแม่ อนุโมทนา เจ้า สาธุ จื้นใจ๋ จื้นใจ๋เจ้า สาธุ สาธุเจ้า แม่น้อยบ้านไร่นาน้อย โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่า โทรเข้ามาจัดเมินจัดหลายเตื้อ บ่ค่อยติด วันนี้ได้อู้แล้ว พอดีต้องขออภัยกับท่านผู้ฟัง บางครั้งบางทีเปิ้นโทรกั๋นมานักมาหลายนะฮะ พอดีมีสายเข้ามาสายนึ่ง ต่อสายหลุดไป โทรเข้ามาใหม่เนอะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง โอ้ย ไหว้สาเจ้า พอดีมีสาย เจริญพร ยายจันทร์ศรีจากพันเงินบ้านมะกอกเนอะเจ้า อ๋อ จ๋ำได้ จ๋ำได้ สาธุ หายไปจัดเมินเนอะ จ้า แล้วก็ตั้งหมด จ้า นี่ดูโทรไปใส่บาตรมาเลย โทรติดเนี่ย อธิษฐานเนอะ เออ ติดละ ติดแล้ว อาจารย์เปลี่ยนเบอร์เนี่ย เบอร์เดิม เบอร์เดิม เบอร์ 06 เบอร์เดิมเลยเนี่ย จดไว้ อันนั้นมันเก่าก็ได้ เออ อันนั้นมันเก่า อันนี้ใหม่ เออ อันนั้นแหละ ยายดีใจ๋แล้ว อุ้ย อุ้ย ใจ๋น้องๆ นะ เออ ได้ปะ ได้อู้ ได้เอ่ยแล้วเนาะ น่ะ เจ้า เดือนนี้เกิดใหม่แล้วเนอะ โอ้ สาธุ สาธุ ปีแล้ว ยาย แล้วมีมันลูกมันน่ะ มันหายไปหมดแล้ว หมดแต่ตัวยายแล้วเจ้า โอ้ ดีละ ยายจะมุ่งทำบุญทำทานกันเนาะ เออ นะ เอาศีลเอาตานเป๋นตี้ตั้งเนอะ ลูกหลาน หลานนี่แล้ว เออ ดีละยาย ดีละ ต้องอนุโมทนาบุญเนอะ อันพอดีเวลาใก้จะหมดละยาย ต้องขอสุมาอภัยกับยายตวยเนอะ เวลาหมดแล้ว เออ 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 สาธุ สาธุ เจริญพร สาธุ คุณยายโทรมาจากบ้านมะกอก ละปูนนะ ใก้ๆ วัดพระพุทธบาทตากผ้า โทรเข้ามาร่วมอู้เอ่ยกั๋น ต้องหายไปจัดเมินนะฮะ วันนี้มาเนี่ยต้องอนุโมทนาบุญ เอาละ เวลาของรายการท่านผู้ฟังหมดลงแล้วนะฮะ ต้องขออภัยกับท่านผู้ฟังตี้โทรเข้ามาบ่ได้รับสาย เพราะว่าตอนนี้รายการธรรมาภิวัฒน์เวลาหมดเวลาลงแล้วนะฮะ ก็ฝากไว้กับท่านผู้ฟังว่า เรียนเชิญเจริญพรท่านผู้ฟังได้มาฮ่วมบุญกั๋นสร้างห้องน้ำเนอะ ไว้ในพระพุทธศาสนา คนเล็กคนน้อยนะฮะ ก็สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะ 5360755318 นะ วันนี้รายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม หมดเวลาลงแล้ว ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน ปะปบกั๋นแหมใหม่ทุกวันอังคาร ตี 5 เถิง 7 โมงเมื่อเจ๊า สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาสุทธีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร